จะนำศรัทธาญาติโยม ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ เป๋นระดับต่อไปเนาะ อนุโมทนาขอบคุณเจ้าของสถานีวิทยุเพื่อการศึกษา ศาสนาและวัฒนธรรมวัดฝายหิน 104.50 อำเภอเมือง จังหวัดเจียงใหม่ และอนุโมทนาสถานีวิทยุคณะสงฆ์อำเภอฝางวัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และสถานีวิทยุดินแดนถิ่นล้านนาบ้านโรงวัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 และสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก อำเภอจอมตอง FM 98.75 และสถานีวิทยุมนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ FM 106.25 และสถานีวิทยุเน็ตเนวเรดิโอ FM 96.75 บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัด อนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง และสถานีที่เจ็ด สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ และสถานีวิทยุ FM 90.50 วิทยาลัยเทคโนโลยี และการจัดการ กปภ. แม่เมาะ จังหวัดลำปาง ขอขอบพระคุณอนุโมทนาสาธุโดยเนาะ เอาละศรัทธาญาติโยม อาตมาภาพก็เจิญบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังของอาตมาภาพตี้ติดต๋ามต๋ามตวยอาตมาภาพ ฟังรายก๋านตั้งแต่ธรรมะต๋อนเย็น ธรรมมรดกต๋อนเย็น แล้วก็ต๋อนเจ๊านี่ เจิญไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเสียก่อน เปื้อเป๋นมงคลตี้อยู่ตี้หลับตี้นอนของเฮา และเป๋นมงคลในวันขึ้นต้นปี๋ใหม่ และเฮาจะมีความสุขความเจริญยิ่งขึ้นไป ตั้งอกตั้งใจ๋ไหว้พระสวดพุทธคุณ ธรรมคุณ ณ บัดนี้ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง นัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อุเนยโย ปะหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ผ้าแปตังปืน ตานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นหอกดาบบังหน้าไม้และปืนไฟ อธิฏฐานะปารมี พระผาบปราบไปจุแห่ง แข็งแข็งแรงแรง ปราบหมู่มารผีสางทุกตะเวท นางธรณี อัศจรรย์เสือเหมือนพันอยู่กว้าง น้ำนาทีกว้างตอกกว้างแตก ตี้ฟองนาน้องนานอก เป๋นข้าวตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระพุทธัง เลยจุ่งมาไปโผดจุ่งมา อนุญาตโผดโผดผู้ข้าแต๊ดีดี แม่ธรณีออกมาติดม้วยผมอยู่ข้างธาตุ จังไรขัดขะงาสับ พ้นดินพ้นน้ำนาที ลงพระพายเคาะฮับตับเต้าพญามาร เอาเอาปุ่นกั๋ว ยกมือตนหัวใส่กา ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมี ไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น เส้นว่าลูกเปิ้นจักมาเสมอเหมือนเปิ้น เส้นหากก็จักบ่มาใค่ได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสหับ แม่ธรณีผู้อยู่เหนือน้ำ อยู่ก้ำแผ่นดิน กันกาละเนิด กึ๊ดเถิงเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้าและกำหลัง ยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน และเจ้าของสถานี ในวันนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ โปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง เอาละ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย อาตมาภาพได้นำศรัทธาญาติโยมไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ และสวดบารมี 30 ทัศของครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาแล้ว ต่อไปเจิญศรัทธาญาติโยมแผ่เมตตาหื้อกับตั๋วเก่า ในปี๋ พ.ศ. 2565 นี้ ก็หื้อศรัทธาเฮามีความสุขเน่อ ตั้งใจ๋แผ่เมตตาหื้อกับตั๋วเก่า และก็แผ่เมตตาหื้อกับเจ้ากรรมนายเวรสรรพสัตว์ต่อไป ว่าจ๊าๆ ไปต๋ามอาตมาภาพเน่อ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรภัย อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ๋ สุขี อัตตานัง ปะริหารามิ ขอหื้อข้าพเจ้ามีความสุขกายสุขใจ๋ รักษาตนหื้อรอดป๊นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ข้าพเจ้าขอหื้อท่านทั้งหลายจงมีความสุขและความเจริญยิ่งๆ ขึ้นไป ข้าพเจ้าขออโหสิกรรม กรรมใดที่ทำแก่ผู้ใด ในชาติใดๆ ก็ตาม ขอหื้อเจ้ากรรมและนายเวร จงอโหสิกรรมหื้อแก่ตั๋วข้าพเจ้า อย่าได้จองเวรและจองกรรมต่อไปเลย แม้แต่กรรมที่ใครๆ ทำแก่ข้าพเจ้าก็ตาม ข้าพเจ้าขออโหสิกรรมหื้อทั้งสิ้น ยกถวายพระพุทธเจ้าเป็นอภัยทาน เพื่อจะได้ไม่มีเวรกรรมต่อไป โดยอานิสงส์แห่งอภัยทานนี้ ขอหื้อข้าพเจ้า ครอบครัว บุตรหลาน ตลอดจนวงศาคณาญาติ และผู้กราคุณของข้าพเจ้า มีความสุข มีความเจริญ ปฏิบัติสิ่งที่ดี และสิ่งที่ชอบด้วยเทอญ สัพเพ สัตตา อันว่าสัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจเลย สุขี อัตตานัง ปะริหารันตุ จงมีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ท่านทั้งหลายที่ต้องทุกข์ ขอให้พ้นจากทุกข์ ท่านทั้งหลายที่มีสุขแล้ว ขอได้มีสุขยิ่งๆ ขึ้นไปด้วยกันทุกท่านทุกคนด้วยเทอญ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ต้านตังหลายได้แผ่เมตตาหื้อกับเจ้ากรรมนายเวร และสรรพสัตว์ และแผ่เมตตาหื้อตั๋วเก่าแล้ว ก็จะเป๋นบุญเป๋นกุศลกับตั๋วเฮาเน่อ อานิสงส์แห่งก๋านสวดมนต์นี้ บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก มี 12 ประก๋านด้วยกั๋น นึ่ง ก๋านสวดมนต์ทุกวันเป๋นมงคลแก่ตั๋วเองและครอบครัว สอง เป๋นก๋านบำเพ็ญภาวนาอย่างนึ่ง สาม ทำหื้อจิตใจ๋เฮาบังเกิดกุศลได้ง่าย สี่ ทำหื้อใจ๋สงบสุข ห้า เหมาะสำหรับเตรียมตั๋วก่อนวิปัสสนากรรมฐาน หก เป๋นบุญตี้ได้กล่าวกำศักดิ์สิทธิ์ตี้พระพุทธเจ้าบัญญัติไว้ เจ็ด สวดมนต์เพื่อถวายเป๋นพุทธบูชา แปด เพื่อป้องกั๋นภัยวิบัติ เก้า เพื่อสำเร็จในสมบัติทั้งปวง 10 ให้ทุกข์ต่างๆ หมดไป 11 เป๋นก๋านขจัดภัยต่างๆ 12 เป๋นก๋านบรรเทาความเจ็บปวดต่างๆ ศรัทธาญาติโยม 12 ประก๋าน ตี้นำบรรดาศรัทธาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยมไหว้ ตั้งแต่พุทธคุณ ธรรมคุณ สังฆคุณ และบารมี 30 ทัศของครูบาเจ้านี้ เป๋นอานิสงส์ตี้มาเนี่ย ศรัทธา 12 ประก๋านตี้อาตมาภาพได้อู้ได้จ๋า ได้บอกได้กล่าวหื้อศรัทธาญาติโยมทุกครั้งเนาะ ศรัทธาญาติโยม มาแล้วศรัทธาญาติโยม ขอสวัสดีปี๋ใหม่แหมครั้งนึ่งเน่อ ศรัทธาญาติโยม วันนี้ตรงกับวันตี้ 2 เดือนมกราคม พ.ศ. 2565 ตรงกับเดือน 3 ดับในวันนี้ ดับ 14 ค่ำ ตรงกับวันติ๊ดวันนี้ ศรัทธาญาติโยม วันนี้ก็จะถือโอกาสสวัสดีปี๋ใหม่ บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ต้านผู้ฟังตังหลายตี้ฟังยังอาตมาภาพ ตั้งแต่อาตมาภาพจัดรายก๋านต๋อนตี้ต้านพระครูอภิวัฒนวิกรมเปิ้นได้มอบหมายเวลาหื้อกับอาตมาภาพมาตลอด ศรัทธาญาติโยมก็หื้อเมตต๋าวัดหนองเหียงมาโดยตลอด แต่ว่าก็มาจัดหนักจัดหลาย วันตี้ 31 ก็จัดหนัก ทีแรกอาตมาภาพว่าจะไปลำปาง ศรัทธาญาติโยม โอ้ ศรัทธามาแอ่วหา ตังในเมืองก็มี แม่ละวันเขา แม่เพ็ญ แม่หลายตี้หลายคน ศรัทธาญาติโยมตี้เข้ามาหาอาตมาภาพ ญาติโยม วันนี้อาตมาภาพก็จะได้อู้ได้จ๋ากับศรัทธาญาติโยม ด้วยหลักธรรมจื้อว่า เจื้อว่าทุกคนย่อมเจอปัญหาในชีวิตมากมาย บ่ฮู้จะแก้ไขอย่างใด นอนก็บ่หลับ กึ๊ดหนัก เครียดหนัก ฮู้จักท้อแท้ ชีวิต บ่อยากทำอะไร วันนี้อาตมาภาพก็จะมีบทความนี้มาอู้มาจ๋าหื้อศรัทธาญาติโยม ชีวิตคนเฮาต้านตังหลายลองทบทวนตั้งแต่ปี๋ พ.ศ. 2564 ก๋าลเวลานั้นมันล่วงเลยไป เหมือนน้ำสายน้ำตี้ผ่านไป บางคนกระทบด้วยความตุ๊กข์ความยาก บางคนก็สมหวัง บางคนก็บ่สมหวัง ก็เพราะอะหยังศรัทธาญาติโยม เพราะอยู่ตี้ตั๋วของเฮานี่แหละ เฮาจะหื้อตุ๊กข์ เฮาจะหื้อสุข ก็อยู่ตี้ตั๋วเฮาศรัทธาญาติโยม อยู่ตี้ตั๋วของเฮานี่แหละศรัทธาญาติโยม เฮาจะหื้ออยู่ได้แบบมีความสุข แบบมีความตุ๊กข์ ถ้าเฮาอยากหื้อมีความตุ๊กข์ เฮาก็ใจ๊ชะโละสะละ แบบบ่ได้กึ๊ด บ่ได้สติ อย่างต้านพระครูอภิวัฒนวิกรมเปิ้นอู้ตะกี้เนี่ย ต้านตังหลาย อยากมีความสุขก็ใจ๊สติและปัญญาหื้อนักๆ แล้วความสุขนั้นก็จะเกิดขึ้น ความตุ๊กข์เนี่ยกระทบกู้คู่กู้คน โดยเฉพาะเฮาเป๋นมนุษย์คนธรรมดา ศรัทธาญาติโยม มันก็เป๋นเรื่องธรรมดา ตี้มันจะต้องมากระทบกระทั่งเฮาเป๋นเรื่องธรรมดา ปี๋ พ.ศ. 2564 ผ่านไป ศรัทธาญาติโยม ปี๋ พ.ศ. 2565 ก๋ำลังขึ้น ออกมาได้ 2 วัน อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม เฮาจะเยียะอย่างใดหื้อเฮามีความสุขอยู่กับลูกกับหลาน เฮาจะเยียะอย่างใดหื้ออยู่มีความสุขกับในชุมชนของเฮา เฮาจะเยียะอย่างใดหื้ออยู่กับลูกกับหลานเฮาแบบมีความสุข อยู่ตี้ไหน อยู่ตี้ใจ๋เฮาศรัทธาญาติโยม แต่ความทุกข์ต่างๆ นานา มันก็มากระทบกระทั่งเป๋นเรื่องธรรมดา ต้านตังหลาย แม้แต่องค์พระสัมมาสัมพุทธเจ้าเฮายังหนีบ่ป๊นเรื่องตุ๊กข์ เปิ้นพยายามค้นคว้าเรื่องความตุ๊กข์หื้อป๊นหื้อได้ ต้านตังหลาย ผ่อเปิ้นไปค้นในแพะในป่าเปื้อศรัทธาญาติโยม คนเฮาปัญญาอ่องออบ่เต้าเดียวกั๋น ต้านตังหลาย บางคนก็หาความสุขไปเตียวไปแอ่วทะเลพ่อง บางคนก็จะหาความสุขไปแอ่วในป่าพ่อง บางคนก็หาความสุขไปแอ่วต๋ามในร้านสรรพสินค้าพ่อง ก็แล้วแต่ต้านตังหลาย คนเฮานั้นมีเวลาเต้าเดียวกั๋น ก็ 24 ชั่วโมงเหมือนกั๋น เศรษฐีก็มี 24 ยาจกก็มี 24 ตุ๊เจ้าก็มี 24 ชั่วโมงตวยกั๋นต้านตังหลาย แต่เฮาจะใจ๊เวลานั้น จะใดนั้นก็แล้วแต่บุญวาสนาของใผของมันเต๊อะต้านตังหลาย เนี่ยอาตมาว่าเจื้อทุกคนย่อมพบเจอปัญหาในชีวิตมานักหนาปาป้าน บ่ฮู้ว่าจะแก้ไขอย่างใด บางคนเถิงกับนอนบ่หลับ กึ๊ดนัก เครียดหนัก ฮู้สึกท้อแท้ บ่อยากจะทำอะหยัง วันนี้อาตมาภาพก็จะใจ๊บทความนี้ ธรรมะข้อนี้ อู้จ๋าหื้อศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม จะว่าอาตมาภาพน่ะมาสอนเน่อ เพียงแต่ว่าอาตมาภาพมาอู้หื้อฟัง เฮาก็ใจ๊เอาก่ะศรัทธาญาติโยม เหมือนกับอี่ป้ออี่แม่เนี่ย จะแก๋งแค อ๋อ จะจอผักกาดอะ ก็อี่ป้ออี่แม่บ่ใจ้เอาผักกาดนั้นมาเผียก็ใส่หม้อไปเลยเหรอ อี่ป้ออี่แม่จะแก๋งแค บ่ใจ้อยากมาแก๋งแค เอาจุ่งใส่น้ำหม้อเลยเหรอ อี่ป้ออี่แม่ก็ต้องมาใจ๊เอาว่า เออ อันนี้มันเป๋นแมงบ้งเหรอ อันนี้มันเป๋นแมงเหรอ อันนี้มันสัตว์ผักบ่ดีเหรอ อี่ป้ออี่แม่ก็ใจ๊ขว้าง อี่แม่เถิงได้เอาไปจอแล้วไปแก๋งได้ ธรรมะตี้อาตมาภาพ กำอู้กำจ๋าตี้อาตมาภาพได้อู้ได้จ๋า อี่แม่อี่ป้อก็ต้องใจ๊เอาว่าอันใดดี เฮาก็ไปใจ๊กับชีวิตประจ๋ำวันของเฮา ปัญหาและชีวิตของเฮาเนี่ย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม เกิดขึ้นได้สองตางตวยกั๋น นึ่ง ปัญหาชีวิตเกิดจากปัจจัยภายนอก สอง ปัญหาชีวิตเกิดจากภายใน สองปัญหาเนี่ยตี้ทำหื้อเฮาเป๋นตุ๊กข์ต้านตังหลาย ตี้ทำหื้อเฮาเป๋นตุ๊กข์ต้านตังหลาย ปัจจัยตี้เกิดขึ้นภายนอกนั้น เช่นอะหยัง อย่างอี่ป้ออี่แม่ บ่าเดี่ยวนี้ โอ้ โรคมันเกิดขึ้นแล้วแน่ คนนั้นเป๋นโรค คนนี้มี ไปไหนก็ยาก หรือว่าเศรษฐกิจทรงตั๋ว ฮัดตั๋วหื้อมันซบเซา รายได้มันลดลงเนี่ย ยามเศรษฐกิจเฟื่องฟู เฮาใจ๊เงินนักกว่าเดิม เศรษฐกิจบ่ดี ก๋านจี้ปล้นก็ ยามเศรษฐกิจเฟื่องฟู ทำรายได้เฮามากกว่าเดิม เฮาสามารถไปหั้นไปนี่อะ ได้นะ ชีวิตเฮา คือมันเกิดปัจจัยภายนอกต้านตังหลาย คือตี้อยู่ตี้กิ๋นเฮาก็ดี ตี้เฮาจับจ่ายตึงวันคือปัญหาภายนอก ปัญหาภายนอกคือ เฮาอาจจะใจ๊เงินบ่เต๊าบ่ตันเหมือนแต่ก่อน เพราะว่า แต่เฮาก็เกิดขึ้นกับตั๋วเฮาเนี่ย เฮาจะหื้อมันใจ๊ มันไต้ มันเตา เฮาจะใจ๊แบบไหน อาตมาภาพไปใจ๊สติตึงวันนึ่ง ศรัทธาญาติโยม โดยตี้ปัจจัยบรรดาป้ออุ๊ยแม่อุ๊ยได้มอบหื้ออาตมา ตานหื้ออาตมาภาพเนี่ย อาตมาภาพจะพิจารณาว่ามีคุณค่าอันใหญ่หลวง สิ่งเหล่าตี้อาตมาภาพได้กระทำทุกวันทุกวันนี้ เพราะฉะนั้นอาตมาภาพถึงว่าปัจจัยสำคัญคือปัจจัยภายนอกและปัจจัยภายใน ปัจจัยภายนอกก็คือก๋านหิมา ก๋านไปก๊าไปขายไปไหนยาก เศรษฐกิจมันบ่ดี มันลัดตั๋ว เงินทองก็ลดน้อยถอยลงไป เฮาก็ต้องมีจุดตี้เฮาต้องจัดสรรมันถูกต้านตังหลาย อย่างอาตมาภาพจัดสรรเวลาของอาตมาภาพเนี่ย ศรัทธาญาติโยม วันนึ่งนี่นะ วันนึ่งก็อยู่กับป้อออกศรัทธาเนี่ย ไปนักศรัทธาญาติโยม อยู่กับวัดกับวาก็พอสมควรเนี่ย อย่างวันนี้ต๋อนเจ๊าเนี่ย ศรัทธาญาติโยม เป๋นวันพระวันศีลเนี่ย วันนี้จะต้องสืบจิตตาเสริมบารมีหื้อกับศรัทธาญาติโยม ตี้เปิ้นได้เอาข้าวเอาน้ำเฮาฉันตึงวัน กับปี้น้องคณะศรัทธาบ้านสันติสุขหนองเหียง แต่ว่าว่าจะทำแล้ว แต่บ่ได้ทำศรัทธา เลยเลื่อนมาทำวันนี้ ซึ่งก็เป๋นวันพระวันศีล 6 โมงเนี่ยศรัทธาก็เริ่มมาแล้ว ศรัทธาญาติโยม หลังจากนั้นก็จะทำกิจกรรมเกี่ยวตี้จะต้องไปหื้อกับศรัทธาญาติโยมแหม ปัจจัยภายใน ปัจจัยภายในก็คือตั๋วเฮาเนี่ย ศรัทธาญาติโยม สิ่งตี้เฮาทำหื้อเฮาตั๋วเองอะเกิดปัญหา คือเกิดปัญหาในตั๋วเฮาเนี่ย อี่ป้ออี่แม่บรรดาศรัทธา ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก เปิ้นบอกว่า ในตั๋วเฮาเนี่ย มีสัตว์ร้ายสามตั๋ว ตี้อยู่ในตั๋วเฮานี่ สัตว์ร้ายสามตั๋วเนี่ยมีอยู่กับทุกคน แม้แต่อาตมาภาพก็ยังอยู่อยู่ ต้านตังหลาย สัตว์ร้ายตั๋วเนี่ย ถ้าเฮาเลี้ยงมันบ่ดู ถ้าเฮาเลี้ยงมันบ่ดี เฮาดูมันบ่ดีเนี่ย ก็บ่คบเฮา ก็ไปคบคนอื่น ถ้าคบคนอื่นคบเฮาเนี่ย ก็จะเกิดเรื่องราวเสี้ยงเงินเสี้ยงทอง เพราะว่าสัตว์ร้ายอยู่ในตั๋วเฮานั้นมีอะหยัง ตั๋วตี้นึ่งก็ตั๋วโลภะ ตั๋วตี้สองตั๋วโทสะ ตั๋วตี้สามคือตั๋วโมหะ เนี่ย สัตว์ร้ายสามตั๋วเนี่ย ศรัทธาญาติโยม มีทุกคน แม้แต่ตุ๊ แม้แต่คณะศรัทธาญาติโยม เฮาจะแยกอย่างใดอะ อย่างตั๋วแรกตั๋วโลภะน่ะ โลภะคืออะหยัง คือความอยากได้ อยากมี ความอยากเป๋นมากขึ้นกว่าเดิม เมื่อมีความโลภต้องก๋าน เฮาก็จะดิ้นรนต่อไปโดยบ่สิ้นสุด บ่มีวันตี้จบสิ้น ต้องเหน็ดเหนื่อยยากลำบากตลอดเวลา บางคนแสวงด้วยวิธีสุจริต บ่ได้ผลก็แสวงด้วยวิธีทุจริต ก็มี จึงหาความสุขสงบสุขชีวิตบ่ได้ จนกว่าจะลดความโลภลงมาถึงจะพบความสุข ต้านตังหลาย เนี่ย ตั๋วโลภะคือความอยากเป๋นโน่น อยากเป๋นนี่ อยากได้นั่น อยากได้นี่ แต่ว่าสมัยก่อนกับสมัยบ่าเดี่ยวนี้นะ ต้านตังหลาย โอ้ ปัจจัยมันหายาก อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมตังหลาย อาจจะถามว่า เออ ต้านพระครูก็บ่ใจ้ได้ไปฮับจ้างแล้ว หายากอย่างใด ก็อาตมาภาพกึ๊ดว่า 3 ปี๋ตี้ผ่านโรคโควิดผ่านนี่นะ ศรัทธาเข้าวัดอะน้อยลง ศรัทธาญาติโยม น้อยลง อยู่มาวัดก็น้อยลง เฮาก็ต้องใจ๊สติปัญญาของเฮา สติเนี่ยตั๋วสำคัญ ปัญญาก็คือตั๋วสำคัญ เฮาต้องใจ๊พิจารณา ตั๋วโลภะเนี่ยทำหื้อเฮาเนี่ยอยากได้นั่นอยากได้นี่ เฮาก็ต้องลดของเฮาหื้อ ในตี้สุดเมื่อเฮาลด ก็เฮาก็จะมีความสุขได้ ศรัทธาญาติโยม บางคนอยากได้นั่นอยากนี่ บางคนก็ใจ๊วิธีทุจริตพ่อง ใจ๊ทุจริตบ่ได้ก็ใจ๊อันนี้แหมเนาะ ศรัทธาญาติโยม ใจ๊เล่ห์กวนสัมปะ ใจ๊ บางคนก็ อันตี้เฮาทำงานสุจริต เอาไปใจ๊ทุจริตอะ ทำหื้อเฮาเดือดร้อน ขึ้นบ้านแก่บ้านแคว่น ขึ้นโฮงพัก เดือดร้อนป้อ เดือดร้อนแม่ เนี่ย ต้านตังหลาย เปิ้นว่าตั๋วแรกก็คือตั๋วโลภะ คือความอยากได้ ตั๋วตี้สองนั้นก็ตั๋วโทสะ โทสะคือหยัง ความโกรธ ความขี้เม้ง ความกึ๊ดประทุษร้ายคนอื่น ความอาฆาต ความพยาบาทคนอื่น ความปองร้ายคนอื่น ก๋านอยู่ร่วมกั๋นย่อมมีก๋านกระทบกระทั่งกั๋นพ่อง เหมือนลิ้นกับฟัน เฮาต้องหื้ออภัยซึ่งกั๋นและกั๋น และส่วนมากคนเฮาจะบ่มีเจตนาในก๋านทำชั่ว ไม่ตั้งใจ๋ทำความผิดพลาด ทุกคนมีโอกาสทำผิดพลาดเหมือนกั๋นกู้คน เหมือนสุภาษิตตี้ว่า สี่เท้ายังรู้พลาด นักปราชญ์ยังรู้พลั้ง มีสองขาโด่เด่ต้องโซเซไปพ่องไปบ้าง เฮาต้องหื้อโอกาสแก่คนอื่น หากเป๋นผู้บังคับบัญชาต้องแนะนำตักเตือน เป๋นป้อเป๋นแม่ครูบาอาจ๋ารย์ต้องสั่งสอน เนี่ย ตั๋วตี้สองคือตั๋วโทสะ คือความโกรธตี้มีในต๋นตั๋วเฮาเนี่ย ศรัทธาญาติโยม เฮาลองพิจารณาว่าปี๋ พ.ศ. 2564 มาเนี่ย 12 เดือนเฮาโกรธเนี่ย เดือนนึ่งเฮาโกรธกี่เตื้อ ต้านตังหลาย ความโกรธเนี่ยมีกั๋นกู้คู่กู้คนเนาะ แต่เฮาจะใจ๊เบรกใจ๊ห้ามมันจะใด ก็คือใจ๊สติตั๋วปัญญานะ ต้านตังหลาย อาตมาภาพนี่ปี๋ พ.ศ. 2564 เนี่ย มีความฮู้สึกโกรธนี่ประมาณสัก 10 เตื้อเนาะ มันว่าหมดกั๋นนะ สักประมาณ 10 เตื้อนะ ศรัทธาญาติโยม แต่เฮาก็ฮู้สติ แต่บ่ได้โวยวายนะ ต้านตังหลาย คือเหมือนกับความบ่ปอใจ๋ก็จะเกิดความ โอ้ อันนี้กูบ่ปอใจ๋แล้วเนี่ย ใจ๊หยัง ใจ๊ปัญญาตั๋วสติควบคุมไว้ รถเปิ้นยังมีเบรก ต้านตังหลาย รถเนี่ยเปิ้นยังมีเบรก ตี้เฮาจะห้าม ตี้เฮาจะเบรกไว้ ถ้าเฮาบ่เบรก เฮาใจ๊สติ เฮาป่อยสติไป มันก็จะไปทำร้ายตั๋วเก่า ไปทำร้ายคนอื่น เพราะฉะนั้นบรรดาศรัทธาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ทนทุกคนนั้น 1 ปี๋ตี้ผ่านมา เฮาก็ต้องหมั่นพิจารณาตั๋วเก่า เป๋นเรื่องธรรมดา เป๋นเฮาอยู่ตวยกั๋นหลวง เฮาอยู่กั๋นหลาย มันกระทบกระทั่งกั๋นเป๋นเรื่องธรรมดา แต่เฮาต้องใจ๊สติของเฮานะ ศรัทธาหื้อนักๆ และปัญญาเฮาหื้อนักๆ ตั๋วตี้สามนั้น ต้านตังหลาย นั้นก็คือตั๋วโมหะ ความขวาว ความบ่ฮู้แจ่มแจ้ง ภาษาพระว่าบ่ฮู้จริง บ่ฮู้ชัด บ่ฮู้แจ้ง หรือบ่เข้าใจ๋ชัดแจ้งซ้ำ จาวบ้านเขาเรียกว่าบ่สลาด ความเขลาคือความบ่สลาดเป๋นปัญหาต่อจีวิตของคนเฮา ถ้าแก้บ่หาย จีวิตนี้อาจจะบ่พบความสุขความเจริญก้าวหน้าเลย เป๋นผู้ตี้จะต้องปรับปรุงตั๋วเองนักๆ ต้านตังหลาย ความเขลาก็คือความบ่ฮู้ อย่างเฮาได้ยินเปิ้นเล่าเนี่ย เฮาจะไปเจื้อเตื้อ เฮาจะไปเจื้อเขาเตื้อ ต้านตังหลาย ถ้าเจื้อเขานี่นะ ทำหื้อเฮาเนี่ย ว่าเรื่องตี้เฮาบ่ฮู้นะ เฮาต้องศึกษาหื้อนักๆ อาตมาภาพแต่ก่อนนี่นะ ต้านตังหลาย บ่ได้ตวยครูบาอาจ๋ารย์จะเจื้อคนแล้วเนาะ เปิ้นมาเล่าว่า โอ้ คนนั้นบ่ดี คนนี้บ่ดี อาตมาภาพจะเจื้อละ แต่บ่าเดี่ยวนี้อาตมาภาพต้องใจ๊สติ ต้องใจ๊ปัญญา กึ๊ดเสียก่อนว่า เอ๊ะ มันจริงก่อ แต่ต้านตังหลาย สิ่งตี้มันโด่งดังทุกวันน่ะ สิ่งตี้มันเกิดขึ้นเนี่ย เฮาไปเจื้อเปิ้น เฮาไปเจื้อเปิ้นเล่า บางคนก็จะทำร้ายพระคนนั้น ตุ๊เจ้าคนนี้ เฮาไปเจื้อเปิ้น เพราะฉะนั้นปัญหาจีวิตเฮาเนี่ย ต้านตังหลาย มันเกิดขึ้นได้ปัจจัยภายนอกและปัจจัยภายใน ปัจจัยภายนอกนั่นก็คือก๋านใจ๊จ่ายทุกวี่ทุกวัน อย่างตี้อาตมาภาพว่าตะกี้นั่นน่ะ ปัจจัยภายในก็คือเรื่องจิตเรื่องใจ๋ ความเป๋นอยู่เรื่องจิตเรื่องใจ๋ เฮาอยู่กับคนหลายน่ะ เฮาก็อย่าไปหื้อได้มันกระทบกระทั่งกั๋นขึ้น เนี่ย บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยตี้ฟังอาตมาภาพเนี่ย ศรัทธาญาติโยม เฮาก็ต้องใจ๊ว่าเฮาจะเอาอะหยังมาใจ๊ อาตมาภาพโดยมีเรื่องเล่านิทานเรื่องนึ่ง เป๋นนิทานธรรม ศรัทธาญาติโยม นิทานธรรมนี้จื้อว่าฤๅษีลวงตะกวด นี่ฤๅษีขี้จุเนี่ย ศรัทธาญาติโยม ถ้าอู้เป๋นภาษาเมืองเฮาเนี่ย ในก๋านครั้งนึ่งนานมาแล้ว ศรัทธาญาติโยม มีฤๅษีผู้มีตบะต๋นนึ่ง เป๋นตี้นับถือของจาวบ้านเป๋นอันนักหนาปาป้านในหมู่บ้านนั้น หมู่จาวบ้านตังหลายจึงไปตั้งสร้างศาลาหื้อตี้ท้ายบ้านตี้ชายป่าปู๊น บริเวณนั้นมีตะกวดตั๋วนึ่ง อาศัยตี้จอมปลวกใก้ตี้อยู่ของฤๅษี ตะกวดตั๋วนี้มักไปหาฤๅษีทุกวี่ทุกวัน เพราะว่าได้กิ๋นอาหาร เศษอาหารตี้ฤๅษีใจ๋บุญนั้น หื้อตะกวดได้กิ๋นตึงวันตึงวัน ตะกวดตั๋วนี้ก็ไปหาฤๅษีตึงวัน ตึงวัน ตึงวัน ต้านตังหลาย เมินเข้า เมินเข้า ต้านตังหลาย มันนานฤๅษีตั๋วตี้เป๋นผู้ตี้มีศีลมีธรรมตี้เคร่งในวัตรปฏิบัตินี่ ก็ได้อำลาปี้น้องจาวบ้านไปอยู่ตี้อื่น ต่อมาก็มีฤๅษีเจ้าเล่ห์ขี้จุต๋นนึ่งเข้ามาอยู่ตี้ศาลาแตนฤๅษีผู้เป๋นทรงศีลตี้หั้น ฤๅษีผู้ตี้เป๋นเจ้าเล่ห์นั้นก็อยู่หั้นปฏิบัติหั้น ต้านตังหลาย จาวบ้านก็มาถวายข้าวอาหารเหมือนฤๅษีตี้ต๋นก่อน แต่ตะกวดนี้หันว่า โอ้ บ่าเดี่ยวนี้มีฤๅษีปิ๊กมาแล้วลอ นึกเข้าใจ๋ว่าเป๋นฤๅษีผู้ทรงศีลนั้น ก็มาแอ่วหาเจ้าฤๅษีนั้น ต้านตังหลาย อยู่มาวันนึ่ง จาวบ้านได้เอาเนื้อตะกวดมาถวายแก๋งมาหื้อ โอ้ ฤๅษีต๋นนี้ก็กิ๋นแบบอร็ดอร่อย กิ๋นแบบลำๆ อ่ะ ถูกปากถูกคอ ก็ได้ถามจาวบ้านว่า เออ โยม วันนี้แก๋งอะหยังมา อาตมาฉันลำขนาด อันนี้เปิ้นจะว่าอาตมาฮับแป๋งเอาคนเดียวนะ ศรัทธาญาติโยม โอ้ เป๋นเนื้อตะกวดนะก้า โอ้ ฤๅษีนึกภาพว่า โอ้ ตึงวันนี้มีพญาตะกวดตั๋วนึ่งเตียวมาแอ่วหาบ่อยๆ ตั้งใจ๋ว่า โอ้ ลำอี้ลำว่า ก็เลยอู้หื้อจาวบ้านฟังว่า มีตะกวดมาแล้วจะฆ่าตะกวด ก็เลยขอน้ำปรุงน้ำพริกมาเพื่อจะมาปรุงกิ๋นเนื้อตะกวดนี้หื้อได้ ต้านตังหลาย ก็ตะกวดตั๋วนี้ก็มาหาฤๅษี ก็ เอ๊ะ กระสาบเนื้อหมู่เดียวกั๋น เอ๊ะ อยู่ตังหัวลม ก็หันฤๅษีตั๋วนี้ก็นั่งบ่เหมือนก่อน บ่ใจ้เหมือนนั่งภาวนา ก๋ำค้อนหั้นนะ ก๋ำค้อนต้านตังหลาย แต่จะบุบจะตี๋ อันจะฆ่าตะกวดตั๋วนี้หื้อต๋าย แต่เจ้าตะกวดนี้เปิ้นมีสติและมีปัญญาพิจารณาด้วยสายต๋า ต้านตังหลาย ว่า โอ้ ฤๅษีนี่คงจะยุเฮามาฆ่าแล้วลอเนี่ย ต้านตังหลาย ตั้งแต่วันนั้นเป๋นต้นมา ตะกวดตั๋วนั้นบ่มาแอ่วหาฤๅษีตั๋วนี้เลย ต้านตังหลาย เรื่องนี้สอนหื้อตั๋วเฮาบอกว่า อำนาจของความอยากทำหื้อคนเฮาหลงลืมตั๋วและเห็นประโยชน์ส่วนตั๋วเอง อำนาจของความอยากตี้อาตมาภาพอู้ตะกี้อะ อยากเป๋นโน่น อยากเป๋นนี่อะ เหมือนกับนิทานเรื่องว่าฤๅษีลวงตะกรวดเนี่ย ท่านตังหลาย ฤๅษีนี่เขาอยากกิ๋นจิ๊นอันเนี้ย เพราะว่าอำนาจของความอยากทำหื้อคนเฮาน่ะหลงลืมตั๋วเอง เห็นแก่ประโยชน์ส่วนตั๋ว บ่หันประโยชน์ส่วนรวม ต้านตังหลาย เพราะฉะนั้นความอยากนี่ทำหื้อเฮาเนี่ยลืมกู้สิ่งกู้อย่าง ลืมความตุ๊กข์ตี้จะเกิดขึ้น เหมือนเจ้าฤๅษีต๋นเนี้ย ต้านตังหลาย มีความอยาก อยากกิ๋นเนื้อตะกรวด ก็ทำหื้อสัตว์ตั๋วนี้บ่มาแอ่วมาหา เพราะฉะนั้นอันนี้เป๋นนิทานสอนจิตสอนใจ๋หื้อศรัทธาญาติโยมตี้ฟังอาตมาภาพในต๋อนเจ๊านี้ อาตมาภาพขออนุโมทนาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย โอ้ คนเข้ามาผ่อนัก เดี๋ยวก่อน อาตมาภาพหลายผ่อก่อน นักปอสมควรลูกเจ๊าเนาะ อนุโมทนากับโยมสิรินทิพย์ บุญเลิศ ฟังอยู่ตี้กรุงเทพฯ ศรัทธาญาติโยม อนุโมทนากับโยมแวซาย ฟังอยู่ตี้บนดอยปุย เป๋นแม่ก๊าตึงข้าว เป๋นแม่ก๊าตึงผ้าตึงครัว อนุโมทนาหื้อขายของม่วนเน่อ อนุโมทนาขอบคุณท่านตะวัน ชัยกิแร วัดฉิมพีวัน บ้านแม่ ขออนุโมทนาลูกเจ๊าเนาะ อนุโมทนากับโยมราวัณ กันทา อยู่ตี้อำเภอพาน บ้านดอนชัย ขออนุโมทนาสาธุ อนุโมทนาโยมกัญญา น้ำเพ้อพระ อนุโมทนากับโยมแม่นงรัก พี่ทองจา ฮ่อน เปิ้นจะขึ้นบ้านใหม่วันพูกนี้ ทำบุญสืบชะตาหื้อลูกหื้อหลาน วันพูกนี้ 6 โมง อาตมาภาพก็จะไปร่วม และอนุโมทนากับโยมสายฝน จินนะ แม่หลวงสายฝน อนุโมทนาสาธุ อนุโมทนากับโยมแจ่มจันทร์ ศรีล้อม อำเภอสันป่าตอง ลูกเจ๊าเนาะ สวัสดีปี๋ใหม่เน่อ อนุโมทนา อนุโมทนากับโยมแม่จันทร์เพ็ญ คำโพธา ศรัทธาใจ๋บุญ อุบาสิกาใจ๋กล้า ไปทำบุญหื้อกู้ตี้กู้ตาง วันนั้นก็ไปฟังเตสน์ตี้วัดหนองผ้าขาวนะ ผ้าขาวเจียงใหม่ อนุโมทนาสาธุเน่อ โยมกัญญา ทิวงศ์คำ และอนุโมทนาโยมมริวัลย์ วิญญาเงือก อนุโมทนาโยมกาย ทอฝัน อำเภอบ้านโฮ่ง อนุโมทนาสาธุ โยมจันทา กองมูล โยมอำพร ปัญญาน้อย อยู่น้ำเพ้อพระ โยมทองคำ ทิวงศ์คำ เอา อนุโมทนาเน่อ ศรัทธาญาติโยมตี้ได้เข้ามาอู้ ได้เข้ามาจ๋าหื้อก๋ำลังอกก๋ำลังใจ๋อาตมาภาพ ศรัทธาญาติโยม อาตมาภาพก็อู้จ๋ากับต้านปี้น้องศรัทธาญาติโยมมาตั้งแต่ตี๋ 4 ป๋ายสัก 2-3 นาที ศรัทธา อาตมาภาพตื่นตั้งแต่ตี๋ 3 ศรัทธาญาติโยม ในวันนี้ก็ข่าวก๋านกุศลตี้ต้านพระครูเปิ้นได้ประกาศก็วันตี้ 9 ทอดผ้าป่าวัดฝายหิน ก็เจิญปี้เจิญน้องศรัทธาญาติโยมเน่อ และก็วันตี้ 11 เปิ้นจะยกจ้อฟ้าตี้ม่อนสีสองเมือง ก็เจิญปี้น้องศรัทธาญาติโยมได้ 14 ก็ถวายดอกเฟื่องฟ้าตี้ม่อนสีสองเมือง เปิ้นเอาไว้ปลูกตี้บริเวณดอยหั้น หื้อมันดูเรืองอร่ามสวยงาม ศรัทธาญาติโยม อันนี้ก็อนุโมทนาศรัทธาปี้น้อง ศรัทธาญาติโยมใจ๋บุญกุศล ใผจะไปจองพระ ใผจะไปจองเหรียญ ก็ไปจองกั๋นตี้หั้น วันตี้ 9 นี้อาตมาภาพก็ว่าจะไปร่วมกิจกรรมในก๋านตอดผ้าป่าตี้วัดฝายหินเหมือนกั๋น จะไปเวลาใดก็ยังผ่อ ก็กระดานอยู่ ศรัทธาญาติโยม โอ้ ศรัทธาญาติโยม วันตี้ 6 อาตมาภาพก็จะไปบ้านป้อชิด บ้านป่าคอยเหนือ อำเภอเมืองเจียงใหม่ ป้อชิดเปิ้นได้มาหาอาตมาภาพวันนั้น ศรัทธาญาติโยม ก็จะนิมนต์อาตมาภาพไปทำบุญบ้านตี้บ้านลูกเปิ้น ศรัทธาญาติโยม ก็อยู่ตี้หลังอนามัย เปิ้นหลังอนามัยป่าคอยเหนือนะ ศรัทธาญาติโยม ป้อชิดก็หันอาตมาภาพตี้ไปบ้านโยมพิสมัย ความจริงอาตมาภาพบ่ใจ้ฮู้ส่วนตั๋ว เปิ้นก็ฟังอาตมา เดี๋ยวนี้คงจะฟังอยู่ อนุโมทนาสาธุเน่อ น้ำธรรมกำสอนในต๋อนเจ๊านี้ก็มีเพลงข่าวเตี้ย จะได้อุทิศบุญกุศลธรรมตี้วัดสุพรหมโมกขะหมากเก้าหาง นั้นหื้อตานหื้อกับป้อน้อยปัน แม่เงิน จินาอิ และนายอเนก ชัยกวิน ตานไปหื้อกับป้อสอนชัย ชัยกวินเน่อ ศรัทธาญาติโยมนะ ก็เจิญปี้น้องศรัทธาญาติโยม อนุโมทนากับโยมแม่ติ๋ม แสนเปง บ้านก๋างดง ได้ร่วมทำบุญถวายก้าน้ำ ก้าไฟ ก้าอินเทอร์เน็ตหื้ออาตมาภาพนึ่งซอง ตี้อาตมาภาพไปเตสน์ธรรมบ้านก๋างวันนั้น ศรัทธาญาติโยม โอ้ ศพป้อน้อยบุญยืนอายุ 70 ป๋าย ศรัทธาผู้เฒ่าผู้แก่ก็หื้อก๋านต้อนฮับดี ก็ขออนุโมทนากับลูกหลานอ้ายสำเนียง ปันกั๋น ซึ่งมาโทรมานิมนต์อาตมาภาพ ขออนุโมทนาสาธุตวยเน่อ ศรัทธาบางคนเปิ้นก็โทรเดือดตี้อาตมาว่า โทรยังบ่ฮับ คือว่าเบอร์ตี้สถานีนั้นมัน อาตมาภาพออกรายการแล้วก็จะปิดทันที จะต้องโทรเบอร์ส่วนตั๋วเน่อ ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะได้อู้ได้จ๋าสวัสดีปี๋ใหม่กับศรัทธาญาติโยมเน่อ วันนี้ใผจะอู้จะจ๋าก็เซาะหาโทรศัพท์ ฟังโทรเต๊อะเน่อ เซาะหาโทรศัพท์ก่อน เซาะหาโทรศัพท์เสียก่อน ขณะนี้เวลาตี 4 45 นาที แล้วจะเตศน์ธรรมแล้วเน่อ ศรัทธาญาติโยม แม่เพ็ญฟังเน่อ แม่เพ็ญขาวเตี้ย ได้อุทิศบุญกุศลหื้อกับป้อน้อยปาน แม่เงินจินาอิ และนายอเนกชัยกวิน ตานธรรมไปหื้อป้อเปิ้น ป้อสอนชัย ชัยกวินเน่อ ธรรมตี้จื้อว่า สุมาเก้าหาง สุพรหมโมกขะ นางไข่ฟ้า ต้านตังหลาย ผูกตี้ 16 ส่วนรายก๋านเมื่อแลงวันอังคารนั้นหมดแล้วเน่อ ศรัทธาญาติโยม ใผจะโทรก็โทรเน่อ ตี้ 082 885 7225 082 885 7225 สวัสดีปี๋ใหม่ อวยพรได้เน่อ ศรัทธาญาติโยมนะ คนน้อย คนน้อยเนาะ ปี้น้องใผจะโทรมาเป๋นสายแรก สวัสดีปี๋ใหม่ จะเป๋นอุบาสกป้อใจ๋ หรือเป๋นอุบาสิกาแม่ญิง 082 885 7225 จะตี 5 แล้วเน่อ ลุกได้แล้ว ตื่นได้แล้ว ใผตื่นก่อนโทรมาเลย 082 885 7225 เป๋นสายแรก 087 สายใผบ่ฮู้เน่อ เอ้า เจริญปอน ไหว้สาครับ ต้านพระครูครับผม โอ้ อุบาสกใผ โอ้ ผมอยู่ตี้อำเภอแม่อายครับ โอ้ คุณศรียานาคครับผม ขออวยพรความสุขความเจริญ ก็จงปกปักฮักษากับต้านพระครู ครูบาอาจ๋ารย์เจ้าตังหลาย จุ๊รูปจุ๊องค์จุ๊ต๋นเน่อครับเน่อ ตี้เป๋นร่มโพธิ์ร่มไทรหื้อกับบรรดาศรัทธาตังหลาย ตังคลื่นสีขาวนะครับ ก็ขอหื้อสุขภาพแข็งแรงกู้ต้านกู้องค์ กู้ต๋นกู้องค์นะครับ ขอบคุณนะป้อเน่อ ป้อจื้อหยัง บุญศรียานาคครับผม อ๋อ บุญศรียานาคกา ครับ เออ ยินดีเน่อ แม่อายปู้นเนาะป้อเนาะ ครับผม อนุโมทนาเน่อป้อเน่อ ครับ อยู่บ้านห้างต่ำเนี่ยครับ โอ้ ห้างต่ำกา ครับผม ห้างต่ำก็เวียงป่าเป้าเนาะ เออ ห้างต่ำ สันสะเพ่ อำเภอแม่อายครับ อ๋อ อนุโมทนาเน่อป้อเน่อ ครับผม ไหว้สาครับ เจริญปอน อ้อ ป้อบุญศรียานะ ห้างต่ำแม่อายปู้นนะ อาตมาภาพก็นึกว่าเวียงป่าเป้า ศรัทธา เอ้า สายตี้สอง เจริญปอน ไหว้สาต้านพระครู ป้อหนานประเสริฐ ครับ ป้อหนานประเสริฐ บ้านนาแดงนาน้อย ติดต๋ามแล้วฟังต้านครูอยู่ประจ๋ำ อ๋อ ตั้งแต่เจ๊า ลูกเจ๊าได้ป้อหนานได้ ฟังตั้งแต่สวดมนต์เทศน์มาครับ อ๋อ ลูกเจ๊าเนาะ ครับ ครับ บุญรักษาว่ามา นี่ลูก ครับ ลูกเจ๊าจะได้ไปวัดเลยครับ อ๋อ ยินดีเน่อ ครับ ป้อไปวัดหยัง ไปวัดนาแดงนี่ครับ อ๋อ วัดนาแดงเนาะ ครับ ครับ อ๋อ บุญรักษาป้อเน่อ ครับ ก๋ำลังใจ๋ต้านพระครูเน่อ หื้อพระครูอยู่ดีมีสุข เทศน์กำม่วน เดี๋ยวกิ๋นอกกิ๋นใจ๋เด้อครับ ขอบคุณนะป้อเน่อ ครับ ครับ จ้ะ สวัสดีไปนะครับต้านครู อยู่ดีมี เช่นเดียวกั๋นเน่อ ครับ เป๋นร่มโพธิ์ร่มไทรแก่ ไว้สู่โอกาสต่อไปครับเน่อ เจริญปอน ป้อหนานประเสริฐ บ้านนาน้อย เมืองจังหวัดน่าน เจริญปอน ไหว้สาพระครู โอ้ บาสกนักแล ป้อหยัง บุญมี ครับผม บุญมีเมืองก๋าง ขอศรัทธาคลื่นสีขาว ครูบาอาจ๋ารย์ หลวงปู่สนอง อยู่ดีมีสุข เจริญรุ่งเรืองเน่อ โอ้ ยินดีนะป้อบุญมีเน่อ วันนี้อุบาสกนักเฮ้ย แม่ญิงยังมาเต๊อะนะ เตปบุตรนักเน่อวันนี้นะ อุบาสกมาก่อนได้ เออ ยินดีนะป้อเน่อ ชัดเจนดีต้านเน่อ เป๋นก๋ำลังใจ๋ต้านเน่อ ปี๋ใหม่ขอต้านอยู่ดีมีสุขเน่อ เช่นเดียวกั๋นเน่อ ครับ ไหว้สา ไหว้สา เจริญปอน ป้อ อันนั้นตอบมา เจริญปอน เจ้า ไหว้สาเจ้า มาแล้ว อุบาสิกา เจ้า ปี๋ 64 ผ่านไป ปี๋ 65 มาเถิง ก็ขอหื้อต้านมีสุขภาพแข็งแรง แข็งแรง มีอยู่เป๋นฮ่มโพธิ์ฮ่มไทรของศาสนาพุทธไปเมินๆ เน่อเจ้า ยินดีนะ ไหว้สาเจ้า เจริญปอน เจ้า แม่น้อย แม่น้อย เจริญปอน กาดนัด เจริญปอน มาแล้ว อ้าว เจ้า กราบไหว้สาเจ้า ต้านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ แม่สุแก้วมาแล้ว เจ้า ติดต๋ามอยู่เน่อเจ้า จ้ะ ปี๋ใหม่ ปี๋ 65 ออกมาได้ 2 วันนี้เจ้า วันนี้วันตี้ 2 ขอหื้อต้านพระครูและพระเตสน์ทุกรูปทุกต๋นทุกองค์ มีสุขภาพสมบูรณ์แข็งแรงเน่อเจ้า ขอหื้อศรัทธาขึ้นสีขาวทุกๆ ท่านทุกๆ คน ขอหื้อมีความสุขความเจริญในหน้าตี้ก๋านงาน ขอหื้อศรัทธาขึ้นสีขาวเฮานี่ อย่าได้เจ็บ อย่าได้จ๋น ขอเฮงๆ รวยๆ รวยๆ ตลอดปี๋ตลอดไปเน่อเจ้า กราบไหว้สา สาธุ สาธุเจ้า เจริญปอนแม่เน่อ เจริญปอน แม่สุแก้ว เจริญปอน ไหว้สาเจ้า ต้านอยู่ไหน แม่จรูนเจ้า โอ้ แม่จรูนเจียงใหม่มาแล้ว อ้าว แม่จรูน วันนี้มาตันได้ สวัสดีปี๋ใหม่ สวัสดีปี๋ใหม่แม่จรูนเน่อ เจ้า ต้านกดอยู่ละกำเน่อ ไปฟังเปิ้นนี่ เออ วันนี้ตันแล้วเรา วันนี้ตันแล้วเนี่ย วันนี้ตันแล้ว เจ้า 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 บุญวงศาแม่จรูนเน่อ ครอบครัวด้วยเน่อ เจ้า สาธุเจ้า วันนั้นเฮาปะกั๋นเนาะ เจ้า ได้ เจริญปอนนะแม่เน่อ เจ้า สาธุ เจริญปอน เจ้า แม่จรูนโป่งน้อย เจียงใหม่ เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่อุ๊ยอิน แม่อุ๊ยอิน เจ้า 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 อุ๊ยอิน ขอหื้อต้านพระครูอยู่กับธรรมะเปิ้นๆ เป๋นครูบาอาจ๋ารย์ หื้อศรัทธาพ่อแม่ปี้น้องได้ฟังเจ๊าวันอาทิตย์เน่อ เออ ยินดีแม่อุ๊ยอินเน่อ สุขภาพแข็งแรงเน่อ บ่เจ็บบ่จ๋น บ่ติดโรคโควิดเน่อ เออ ยินดีนะแม่เน่อ ปอนนี้ย้อนไปหาแม่อุ๊ยเน่อ เจ้า เจริญปอน เจ้า เจ้า เจริญปอน เจริญปอน เอาคนน้อย คนน้อย เจริญปอน กราบไหว้สาเจ้าต้านพระครู แม่ศรีธร เจ้า หวัดดีปี๋ใหม่เจ้า อ๋อ สวัสดีปี๋ใหม่ ว่าจะได้ ชัยปราการ ขอหื้อต้านพระครูมีสุขภาพพลานามัยสมบูรณ์แข็งแรงนะเจ้า เจ้นเดียวกั๋นนะแม่เน่อ เจ้า กราบไหว้สาเจ้า บุญรักษา เจริญปอน สายต่อไป ดีปี๋ใหม่เจ้า อยู่ตี้ไหน อยู่ห้วยน้ำขาวเจ้า โอ้ ลูกเจ้าเนี่ย ห้วยน้ำขาวเหรอ เจ้า โอ้ ตื่นกี่โมง ตื่น 2 โมงครึ่ง ฟังสถานีอะหยัง ดินแดน เออ ดินแดน เจ้า ธีรนา มันดังแฮงนี่เนาะ เจ้า ถ้าบ่ได้ ถ้าสถานีนี้ดับบ่ได้ยินแล้วเนาะ เจ้า แต่ว่าได้ฟังก่อ ได้ฟังนะเจ้า อ๋อ ยินดีเน่อ เจ้า เจริญปอน เจริญปอน 082 8857 ต้านพระครู ป้อหยัง ป้อหยัง เจดีย์สามยอด ป้อบุญตาน ไหนกิ๊บ ป้อบุญมีมาละ ป้อบุญตานมา เจดีย์สามยอด ฟังอยู่ตลอดนะต้านเน่อ เออ ยินดีเน่อ สวัสดีปี๋ใหม่เน่อ ครับ สวัสดีปี๋ใหม่ โอ้ อุบาสกก็นักเนี่ย อุบาสิกาก็หลายนะ ต้านเน่อ บุญรักษาป้อเน่อ ตนทุกองค์ ขออยู่ดีสบายทุกผู้ทุกตน เจริญปอนเน่อ สวัสดีครับ เจริญปอน ป้อบุญตาน เจดีย์สามยอด เจริญปอน เจ้า ไหว้สาเจ้า แม่หยัง แม่กันธนี เวียงป่าเป้าเจ้า โอ้ แม่กันธนี เวียงป่าเป้า เจ้า ว่าจะได้ เจ้า ก๋ำลังใจ๋เจ้า โอ้ ยินดีแม่กันธนีเน่อ เจ้า ติดต๋ามต๋ามตวยนะ เจ้า ฟังทุกตนทุกองค์หนูเจ้า เออ ยินดีนะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน 0828857225 เจริญปอน อ้าว ไหว้สาเจ้าต้านพระครู ว่าจะได้แม่สุทัศน์ เออ เสียดายจ้ะ มาบ้านโดมบ่ได้ปอยสักกำจ้ะ เออ ปุ้นน่ะเสียงเปิดเครื่องแล้วเหรอ เจ้า ก็อันนี้ก็มาอยู่ตวยหลานแม่หลิวไปละ เออ ฮู้อีกก้าว่าหับไปหั้นเนี่ย ฮู้ตะกี้บ่ได้ก้า เออ บ่ฮู้ ก็ฮู้ต้านอู้เดี๋ยวนี้ อ๋อ ไปบ้านโดม บ้านป้อน้อย ป้อน้อยบุญมี ป้อน้อยบุญยืนเนาะ เออ ป้อน้อยบุญยืน เนี่ย เออ นั่นกะ เออ ยิน เปิ้นกะว่าจะไป เออ ลูกสาวก็ฮับพอดี เออ ยินดีนะแม่เน่อ แม่สุทัศน์เน่อ เจ้า สาธุเน่อ สวัสดีปี๋ใหม่เน่อ เออ เจริญปอน สวัสดีปี๋ใหม่ เจ้า เจริญปอน เจริญปอน ไหว้สาเจ้าต้านพระครูเจ้า แม่จันติ๊บแม่ก่อ เจ้า แม่จันติ๊บ อนุโมทนา สวัสดีปี๋ใหม่นะเจ้า สวัสดีปี๋ใหม่ อยู่มั่นยืนยาวอยู่เจอกั๋นเวินๆ นะเจ้า เจ้นเดียวกั๋นเน่อ เจริญปอน เจริญปอน อ้าว สายเข้ามา ว้า ป้อซีดหางดง เอ้า บาดสุขมาดฮะ ป้อซีดหางดง สวัสดีปี๋ใหม่เน่อ ติดต๋ามตลอดนะต้านพระครู โอ้ ดี ดีมากเลยเน่อ ลูกเจ้าแต๊ อยู่มั่นยืนยาวเน่อ โอ้ เจ้นเดียวกั๋นนะป้อเน่อ ครับผม เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน แจ้งหัวลินเมืองฝางเจ้า โอ้ แจ้งหัวลินเมืองฝาง แจ้งหัวลิน เจ้า ว่าจะได้แม่ ขอให้อยู่ดีมีสุข โรคาพยาธิมาเบียดเบียนนะเจ้า โอ้ ขอบคุณนักๆ เน่อโยมแม่เน่อ เมืองฝางเนาะ เจ้า ยินดีนะแม่เน่อ เจริญปอน เมืองฝาง แจ้งหัวลินเมืองฝาง เจริญปอน เจ้าค่ะพระครู ฮะ สวัสดีปี๋ใหม่เจ้า นี่แม่หยัง แม่ตุ๊อะ เจ้า สีโฮมพุ้นเจ้า เออ แม่ดานน้อย ต๋าเจ้า เออ แม่ต๋าดานน้อย บ้านดานน้อย แม่ต๋า เจ้า ขอ ลำปาง ต๋ามีดีมีสุขเน่อเจ้า โอ้ เจ็บแต่ไข้ ขอคือขาวทุกคน ทุกนี่นะเจ้า ขออยู่ดีมีสุข บ่เจ็บบ่เป๋น เจ้า ยินดีนะแม่เน่อ แม่ต๋า แม่ต๋า เจ้า เจริญปอน บ่ได้บอกเบอร์นะ เอาโทรเข้ามา เอ้า เจริญปอน วันนี้เปิด มา จากเจ้าพระครู เอ้า แม่พร เจ้า ว่าจะได้แม่พรตื่นเจ๊าเนี่ย เออ สันกำแปง จะไปอันบ้าน ไปปุ้น ไปไหน ไปอะหยัง ไปไหนอะ ไปอะหยังอะ หยังก็บ้านหยังวะเนี่ย บ้านอะหยังอะ ลืมแล้วเนี่ย จะไป ฮอด ฮอด ฮะ ฮอด เออ ไปเนี่ยหยัง เอ๊ะ หลานลืมไป อ๋อ ยินดีนะแม่ แม่พรเน่อ เจ้า เจริญปอน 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 เจ้า เจริญปอน เจริญปอนเน่อ เออ เจริญปอน เจริญปอน นมัสการเจ้า จากหลังกาดแม่สาวเจ้า แม่จันสม เจ้า แม่จันสม หลังกาดแม่สาว สวัสดีปี๋ใหม่เจ้า โอ้ เช่นเดียวกั๋น แม่อาย ขอหื้อคุณกู้องค์มีสุขภาพแข็งแรงดี แล้วก็ขอหื้อคน หยังอะ หยังก็ เดี๋ยวก่อน เดี๋ยว เดี๋ยว เอาว่ามา คือเอา รีบกอบรีบโกย รีบถอนรีบพาย ตลาดจะวาย สายบัวจะเน่า กู้คนกู้คน ขอฝากไว้แต่อี้นะเจ้า เจริญปอน ก๋ำลังใจ๋นะเจ้า นมัสการเจ้า อ๋อ หลังกาดแม่สาว เจริญปอน เอ้า ศรัทธาญาติโยม โอ้ มานักหนาปาป้าน บ่ได้บอกเบอร์เลยนะ ศรัทธาญาติโยม ช่วงนี้เป๋นช่วงขึ้นต้นปี๋ใหม่ จะหื้อคนเฒ่าปั๋นปอนสุดท้าย เอาใผบ่ได้ปั๋นปอนสัพพีติโยเน่อ อ้าว ก็เดี๋ยวอาตมาภาพจะเตศน์ธรรมแล้วนะ เอ้า เบอร์ตั๋วนี้หื้อปั๋นปอน เอ้า ได้จะปั๋นปอนหื้อหมู่เดียวกั๋นเน่อ คนเดียวนะ สายสุดท้าย ป้อจายก็ได้ แม่ญิงก็ดี เอ้า 0828857225 ช่วงเจ๊านี่ ตี๋ 4 ถึงตี๋ 5 นี่จะจบแล้ว ด้วยกั๋นหื้อคนเฒ่าปั๋นปอนหื้อหมู่เดียวกั๋น หื้ออายุมั่นยืนยาวเน่อ เอ้า ใผจะโทรมา เอ้า แต่ต้องปั๋นปอนเน่อ ถ้าบ่ปั๋นปอนบ่เอานะ เอ้า เอาแต่เป๋นใผ เอ้า เป๋นป้อจายแม่ญิง เจริญปอน ไหว้สาเจ้า แม่หยัง แม่สมศรี นันทราม เออ แม่สมศรี แม่สมศรี จะได้ปั๋นปอนได้ละ แม่สมศรี เจ้า สวัสดีปี๋ใหม่ อายุวัณโณสุขังพลังเนาะ เออ อายุวัณโณสุขังพลัง ขอครูบาอาจ๋ารย์ตี้ครูบาอาจ๋ารย์ทุกต๋นทุกองค์ตี้ออกสถานีวิทยุเผยแพร่ธรรมะของหน่อพระพุทธเจ้านี่นะ เออ เจริญรุ่งเรืองเน่อ เออ แม่สมศรีนี่ เจ้า นันทรามฝางเหมือนเนาะ เจ้า ฝาง อายุวัณโณสุขังพลังแม่สมศรีเหมือนกั๋นเน่อ เจ้า บุญรักษาแม่สมศรี สุดท้ายตี้แม่สมศรีนี่เน่อ นี่แน่ ญาติขึ้นสีขาวทุกคน ทุกคนเลย เออ ว่าไป เจ้า ไหว้สาเจ้า เจริญปอน แม่สมศรี จบ อาตมาภาพก็ปิด เฮาต้องมีสัจจะ และศรัทธาญาติโยม ช่วงตี้สองก็โทรเน่อ ช่วงตี้สองนั้นก็โทรเน่อ ช่วงนี้เฮาจะเตศน์ธรรมแล้ว บ่ยั้งนะ ศรัทธา รวดไปเลย 7 วันมาเตื้องแล้วหารวดเลย มันเต็มอิ่มไปเลย อนุโมทนากับโยมตี้อยู่บ้านป้อโยมป้อศรีบุญ ป้อศรียานะ อยู่ตี้แม่อาย ป้อหนานประเสริฐ จังหวัดน่าน ป้อบุญมีเมืองก๋าง แม่น้อยกัดนัด แม่สุขแก้ว ศรีเตี้ย แม่จรูนเจียงใหม่ เอาแล้วก็แม่วิอินทร์เสมิง แม่สีทรชัยประการ และโยมห้วยน้ำขาว โยมป้อบุญตันเจดีย์สามยอด แม่กันธนี เวียงป่าเป้า แม่สุทัศน์ดีมูล บ้านแสนพรหม อำเภอแม่บาง แม่จันติ๊บ เกตการาม ป้อสิทธิ์หางดง แจงหัวริน เมืองฝาง แม่ต๋า ลำปาง แม่พรสันกำแปง แม่จันสม หลังกาดแม่สาวแม่อาย แม่สมศรี นันตาราม ฝาง มาปั๋นจกปั๋นใจ๋ปั๋นปอนหื้อกับศรัทธาญาติโยม อี่ป้ออี่แม่ต้านผู้ฟังของอาตมาภาพ ตี้ได้อู้กั๋นเมื่อจ๋านี้ ก็ขอหื้อบุญกำบุญจูกั๋นกู้คู่กู้คนเน่อศรัทธาญาติโยมเนาะ เอาละศรัทธาญาติโยม อาตมาภาพจักได้เตสน์น้ำเตสน์ธรรมเสียก่อน จื้อว่าสุพรหมโมกขะหมาเก้าหางเน่อศรัทธาญาติโยม ต่อไปก็เจิญศรัทธาญาติโยมเฮาตั้งอกตั้งใจ๋ วันนี้เป๋นวัน ยังว่าเป๋นวันขึ้นต้นปี๋ใหม่อยู่ เป๋นวันตี้ 2 อนุโมทนากับโยมพัฒนาน โยมแม่พัฒนาน พิจิตรไพศาล ฟังอยู่ตี้ปู๊น อยู่ตี้เจียงใหม่เน่อ อนุโมทนา ก็ขอหื้อโยมร่ำรวยร่ำรวย หื้อเป๋น ไปทำบุญสุนตานก็หื้อปลอดภัย ได้บุญได้กุศลนักๆ เน่อ หื้อกิจก๋านของโยมแม่พัฒนานนั้นเจริญรุ่งเรืองเน่อ อนุโมทนาสาธุเน่อ ตี้ได้เข้ามาผ่อมาชมเนาะ เอาละศรัทธาญาติโยม อาตมาภาพจะได้เตสน์ธรรมแล้ว โดยมีต้านเจ้าภาพก็คือแม่เพ็ญขาวเตี้ย พร้อมด้วยลูกหลานตานเต้า ตานไปหื้อกับป้อน้อยปัน จินาอิ แม่เงินจินาอิ และนายอเนกชัยกวิน ตานไปหื้อกับป้อสันชัย ชัยกวินเน่อศรัทธาญาติโยม ก่อนตี้จะเตสน์น้ำเตสน์ธรรมนี่ก็อนุโมทนาเจ้าของสถานีเสียก่อน ถ้ามีของเจ้าสถานีนี่บ่ได้อู้ได้จ๋าศรัทธาแล้วนะ อนุโมทนากับสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ อนุโมทนากับสถานีวิทยุคลื่นธรรมะของชุมชนบ้านห้วยตองสัก วัดห้วยตองสัก 98.75 อำเภอจอมตอง จังหวัดเจียงใหม่ อนุโมทนากับสถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 อำเภอเวียงป่าเป้า จังหวัดเชียงราย และอนุโมทนาสถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และอนุโมทนากับสถานีวิทยุมนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ 106.25 และอนุโมทนาสถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน FM 103.75 และอนุโมทนาสถานีวิทยุเสียงธรรมจากวัดจันทร์ FM 103.50 อำเภอกัลยาณวัตร จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน FM 90.50 อนุโมทนากับสถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน FM 92.50 อนุโมทนากับสถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผาง จังหวัดน่าน FM 100.75 และอนุโมทนาสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด FM 90.75 อำเภอฮอด จังหวัดเจียงใหม่ และอนุโมทนาสถานีวิทยุน่านฟ้าเรดิโอ FM 101.75 ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ และอนุโมทนากับสถานีวิทยุชุมชนคนต้นน้ำ FM 104.50 บ้านโป่งน้ำร้อน แม่เจดีย์ เวียงป่าเป้า อนุโมทนากับสถานีวิทยุดินแดนถิ่นล้านนา FM 103.50 ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ และอนุโมทนากับสถานีวิทยุล้านนาเรดิโอสบปราบ อำเภอสบปราบ จังหวัดลำปาง FM 95.75 และอนุโมทนาสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาวัฒนธรรมวัดฝายหิน FM 104.50 วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ และอนุโมทนาสถานีวิทยุ เพื่อการศึกษาและพัฒนาอาชีพ FM 103 อำเภอเมือง จังหวัดลำปาง และอนุโมทนาสถานีที่ 18 สถานีวิทยุ FM 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กพภ แม่เมาะ จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ ขออนุโมทนาทุกท่านทุกสถานีเน่อ ตี้ได้เกาะเกี่ยวสัญญาณนำเสียงอาตมาภาพไปออกเถิงหื้อผู้ฟังเถิงบ้านเถิงจองเนาะ ต้านตังหลาย น้ำธรรมกำสอนคราวตี้แล้วนั้น ผูกตี้ 15 นั้น เจ้าสุพรหมมกขกุมาร ได้ลาป้อลาแม่ลาภรรยามเหสี ออกจากเมืองมาตุรนคร เพื่อจะไปเมืองพญานาค ต้านตังหลาย ไปถามว่ามันเป๋นจาใด ไปแอ่วเมืองแล้วก็ไปโพสต์เตียวพร้อมด้วยสหายสี่สหาย ศรัทธาญาติโยม ไปเซาะโตยหามเหสีเปิ้น ต้านตังหลาย โพสต์ไปเถิงเมืองนี้ปู๊น ศรัทธาญาติโยม โพสต์ไปเถิงตี้เมือง ไอ้เมืองตี้จื้อว่าพญา เจ้าเมืองจื้อว่าพญาคันธราช ว่ามันจะเป๋นจาใดนั้น สี่สหายนั้นปลอมตั๋วไป โดยเจ้าสุพรหมนั้นบ่หื้อฮ้องว่าเป๋นลูกหลานพญาใดๆ ทั้งสิ้น ต้านตังหลาย ไปเถิงเมืองปู๊นแล้ว เขาจะได้พบปะอะหยังในเรื่องนี้ อาตมาภาพก็เจิญปี้น้องศรัทธา จงฮับฟังหมากเก้าหาง ผูกถ้วน 16 เจ้าสุพรหมมกขะ นางไคฟ้า นั้นจะเป๋นจาใดก็เจิญปี้น้องศรัทธาญาติโยมเน่อ ต้านผู้ฟังของอาตมาภาพตี้ติดต๋ามต๋ามโตย ช่วงตี้สองนั้นเฮาก็จะโทรกั๋นแหมกำ ศรัทธาญาติโยม จะไปน้อยอกหมองใจ๋เน่อ ศรัทธาญาติโยม อนุโมทนากับโยมแดง ฟังตี้สระบุรี นี่ติดต๋ามอาตมาภาพโดยตลอดตางเฟซ ต้านตังหลาย อาตมาภาพไปเตสน์ตี้ไหน เปิ้นจะหันตางเฟซ ตี้เวลาคนขับรถเปิ้นถ่ายทอดไป เขียนไป ต้านตังหลายถ่ายรูปไป เปิ้นก็ติดต๋ามต๋ามโตย อนุโมทนาสาธุโตยเนาะ ปี๋ใหม่นี้ก็หื้อศรัทธาญาติโยมเฮาทุกท่าน หื้อมีแต่ความสุขและความเจริญยิ่งๆ ขึ้นไปเน่อ ศรัทธาญาติโยม ป้อพิชิตถ้าฟังอยู่ก็โทรมาได้เน่อ ตี้ 082 885 7225 นี่นะ 082 885 7225 อันนี้เป๋นเบอร์วิทยุ เป๋นเบอร์วิทยุ ส่วนเบอร์ส่วนตั๋วนั้น อาตมาภาพจะบอกท้ายรายก๋านก่อน เวลาโทรหาอาตมา แต่ต๋อนนี้บ่บอกเน่อ ศรัทธาญาติโยมกั๋วเปิ้นโทรมา เอาละ ศรัทธาญาติโยมตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา ณ บัดนี้เน่อ ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรม ณ บัดนี้เน่อ ศรัทธาญาติโยม บัดฉันหยุดฉันน้ำแล้วนะ เอา ตั้งอกตั้งใจ๋เน่อ วันนี้ปี๋ใหม่ก็หื้อศรัทธาญาติโยมก็มีแต่ความเจริญรุ่งเรือง คลาดแคล้วปลอดภัย หมดทุกข์หมดโศก อยากได้อะหยังก็หื้อได้ดั่งใจ๋เน่อ คลาดแคล้วโรคโควิด 19 เน่อ ด้วยน้ำธรรมกำสอน อานิสงส์แห่งก๋านฟังธรรมครั้งนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เตจะนะ อะเนกะเม มะกัง วิปัสสันตะ คันธะรัตถัง สัมปะตวา เตติ สันตะวะ ดุณณาสะ โพธิสัตว์ตังหลาย ตึงญิงจายใหญ่น้อย ผู้มักใฝ่ตังธรรม จุ่งปะจ๋ำมาติดต่อต๋ามบาทข้อบาทดี เตจะนา ดังนี้เป๋นต้น เตจะนา อันว่าหาจายหนุ่มเนา มีโพธิสัตว์เจ้าเป๋นประธาน ลัดดงดันป่าไม้ต๋ามตะตัง ผายพันไป 7 วัน จึงไปรอดเวียงแก้วยอดคันธนครนา เมืองคันธนครนี้แลนา ก็เข้าไปนอนนา ยังอยู่ในศาลาตี้ริมหนตางใต้ ใก้ประตู๋เวียงจาย คนตังหลายละลาด ก็บ่ฮู้ขาดสายต๋า บางพ่องก็เตียวเข้าสู่ห้องปาลา พ่องกะลาละพากออกจากไปใน ตังคนไก๋และไกล ก็มีพร้อมไขว่หลายภาษาหนอ ปุตตะหนุ่มเนากับสี่คนสหาย ก็ผ่านจอมหมู่เข้าไปสู่เวียงจาย ก้อยเตียวไปจะจ่าย ก็อยู่ใก้พังกาแห่งพญายศยาวผู้ปราบเต้าบุตรี อันคนมีน้อยมาก ทำหัวหน้าอยู่ตวยกั๋น เสียงก้องก็ดังสนั่นบั้นสนั่นเมือง ตี้สัญญาแต่เจ้าหมดยังเล่า ยามได้ยินสงสัยนักแก่ ใค่ฮู้แจ้งแต่สัจจังหนอ พุทธังบุญใหญ่จึงเข้าไปใก้ จะต๋ามเจ้าคนตังหลายหนุ่มเต้า ข้าแด่ป้อเจ้าลุงต๋าอาวอาแม่ป้า อันว่าพร้อมอยู่ตี้นี่ตี้เจ้าออจันจะจาจะเมืองยศหนาวร้อนเดือดไหม้ สังจาจิ่งหื้อขุนต๋าตังแคว้นตี๋ก๋องอายเวียงใจ๋ ข้าสงสัยใค่ฮู้ ขอกล่าวอู้เป๋นดีปุนฟังแด่เต๊อะตี้นั้นนา ขุนต๋าเจ้าเต้าก็บอกเล่าไขปันเจ้าออจันยศใหญ่ กะหื้อคนใจ๊แก่นตังต๋า ตี้สัญญาเป่าฮ้องไปทั่วห้องเวียงใจ๋ หื้อคนตังหลายและใก้ก่าย ฮู้แจ้งใคว่ขิญา อันอยู่ผากาศ อันอยู่ปราสาทแห่งเต้าราชราชผู้บาน สังมานั้นแต่เล่าหลายเจ้นเจ้าพญาทะลงเมืองบัดเด้อ เจ้าหอกคำเหลืองกล่าวเกือ บ่มีเรื่องเนื้อนดังอ่อน ก็มาฝ่ายเปื้อนคนอาอาจ ยำลมมาฟาดต่อจอน เครื่องไปในไปใต้ พวกไปหมดจุประก๋าน พระผู้บานเจ้าจังใค่สร้างปราสาทอันงามหลังใหม่ หื้อเมียนใค่เหลียวปานนา กันว่าคนตังหลายองอาจจบสลาด โดยปัญญาสร้างปังกาปราสาทหลังใหม่ หื้อเมียนใค่เหลียวปาน เจ้าออจันติราชก็วงขาดปันใหม่ หลังหวั่นไหวบ่น้อย ต๋ามไปอ้อยใจ๋หวัง เสียงก้องนั้นก็ดังบ่ผ่อนตั้งแต่ก่อน เนิมมาเจ้าปาราไปใต้ ฮู้แจ้งใค่เวียงใจ๋ บ่มีใผสักคน มากล่าวอู้อาสาว่า ข้าจักสร้างปราสาทหลังใหม่ หื้อแล้วใค่ดังใหม่ ส่วนตูตังหลายตี้เล่าเข้าป่าเซา ตึงวันได้ผ่าตัดใหม่ มาดาไว้หนานำ บ่อาจจักกระตำสักผู้ เหตุบ่เกยฮู้เดิมอ่อน บ่มีผู้จักมาสอนแจ้งในแนว คนสร้างหอใจ๋เนิ่นนั้นก็ต๋า คันคนใดใส่วงไว้ลูกเต้า ก็บ่ได้สืบเล่าเฮียนมา เจ้าป่าจามวลหมู่มาพร้อมอยู่ปรึกษากั๋น หลายวันแต่เจ๊าบ่หื้อเงื่อนเง้าหลายอัน บ่อาจปบแป๋งก่อสร้างยังปราสาทเจียงคาน ต๋ามผู้บ้านเจ้าฟ้าได้เกิดก้ากะนิ่งหวัง เต้าหาเครื่องใจ๊ไม้มาดาเหลือหลาและนาเมื่อนอนนะ หน่อโพธิญาณยอดซอยจึงกล่าวถ้อยกำจ๋าว่า ปราสาทหลังใหม่แห่งเต๊าไทยบุญปาย กั๋นเอาตังหลายจักสร้างสมไปอ้างเหลียวไว้ เจ้าหอใจ๋ยศยาวผู้ปราบเป้าปาราจักขุนา ป้งขาดหื้ออนุญาตสันใด จุ่งจะไขกล่าวจีแจ้งถี่ขิญา ตี้นั้นคนนำหนาหนุ่มเต้า มีคุณเก่าเป๋นประธาน ฟังหน่อโพธิญาณถามกล่าว ใจ๋จื้นยาวยินดีจึงไขว่าเต ตอบว่าเต๊าพญาเจ้าฟ้าผู้บาน มีราชองค์ก๋านป้งขาด หื้ออามาตย์เสนา หื้อเอานิสร้างปราสาทใหญ่เจียงไก๊ บ่นาสำนานสักคน ใผบ่ฮู้จบท่อง บ่อาจป้องก่อสร้างยังปราสาทกว้างดังหมาย กั๋นว่าต้านตังหลาย จักสร้างปราสาทใสสี จักงามดีบ่เศร้า ต๋ามดังต้านเจ้าพญาจาเมือง เฮาตังหลายนี้เล่าจักไปอยู่เฝ้าลุ่มลา ขามอาสาอยู่กาย จุ่งจ้วยใจ๋จุอันอันเมื่อนอนนา หน่อขุนตำหนุ่มเดา ก็หื้อสหายเจ้าเตรียมต๋า ผู้มีปัญญาองอาจ หื้อสร้างปราสาทเจียงคาน บ่ปอนั้นแต๊ไส้ ก็สร้างเมียนจุอันแล้ว ก็มีอันแลนา เมื่อนั้นพญาคันธราชราชา หันปราสาทใสสีหมดละมวลดี จุสิ่งงามล้ำยิ่งดาษนำ ดังวิสุกรรมเทพไตรมณีละมิตรวังปัน มีใจ๋มันจมจื้นปีติตื่นจมบาย มีราชองค์การถามกล่าวเถิงขุนเกล้าเสนาต่างต๋าว่าคนนา ผู้ใดจะจบต้องฮู้แจ้งรอดเหลือหลายมาเป๋นนายนาหมู่สร้างอยู่ปราสาทหลังนี้ใหญ่กว้างต๋ามตี้เฮาใฝ่อ้างกัดนิ่งนายขุนเตียมใจ๋ทหารยศใหญ่ก็กราบไหว้ทูลสาว่าคนนา เกยต๋าหนุ่มเนาหาคนเล่าตวยกั๋นได้ใฝ่ปันเตียวต้องสู่ห้องเมืองอาวหมู่เขาตังหลายเปิ้นเป๋นผู้กล่าวปกแป๋งเป๋นศาลาหอคำแดงหลังใหญ่หมดละมอนไขว้เหลียวปานเจ้าหอจันทร์ฟังแล้ว ใจ๋ต้านเจ้าก็ผ่องแผ้วโสมนัสสา จึงอาจยอปุงขาดหื้ออามาตย์ต่างต๋าเรียกฮ้องพระทศพลหนุ่มเนาสี่คนเล่าสหายไปปันรีบเอามาสู่ในเมือง แล้วก็ถามว่าสูเจ้าตังหลายไปไปปันเตียวมาตี้เขตเมืองนี้จักมาไปอายมากะมาขายมีหวังใค่ได้อันใดอู้ต๋ามมีหนอ มุนียอดซอยจึงตอบถ้อยกำจ๋า ว่าหมู่เฮานี้นามาจากเมืองใหญ่มัธุรนคร ย้อนอาวันเตียวแอ่วสอดไปมาในเวียงใจ๋ใหญ่น้อย หันไขว้กับต๋าคนนานาต่างต๋าจุคาตาดเลี้ยงใจ๋มาเยียะก๋านได้ เลี้ยงสายจึงได้อยู่สวัสดี เจ้าบุรุษตี้ราชอยู่ในปราสาทหอคำตวยต๋ามธรรมแบบเบาบ่ละอิดเก่าตวยต๋าม ผู้ข้าตังหลายจึงพากออกมาหาเมืองต๋นเตียวมาสอดดันพดมารอดในเมืองตี้นี้ ต้านมหาราชเป๋นเจ้าเมืองใหญ่เล่าทัดสองมาจ้วยปองก่อสร้างยังปราสาทกว้างลงกั๋นเลี้ยวปันเม็ดแล้วต๋าม ให้คะนิงหมายและนาหนอ พุทธาหนุ่มเนาได้บอกเล่าสุดกำ เจ้าหอคำทราชราชาก็หื้ออามาตย์ตังหลายเร่งดาบ่จายังจ๊างม้างัวควายเงินคำหลายบ่น้อย ตึงซอยสังวาลอลังก๋านหลายอันย่อมมียิ่งนานาเร่งนำมาบ่จาต่อหน้าบัดเดี่ยวแล้วจะเดี่ยวบอกเล่า ดุราจายเนาหนุ่มเนาก๋ายเมืองจะจมจื้นยกยื่นวางปานเป๋นรางวัลมากเต้าหื้อสู่เจ้าจุคนคน นำไปกับต๋นจกใจ๋ต๋ามมักใฝ่ไปมันนอกขุนต๋ามต๋นองอาจยิ่งพิวาท ตุนสาคะแด่ต้านมหาราชเจ้า ต๋นเป๋นเก๊าบุตรีอันรางวัลมีหลายหลาก อันเต้าหากปงราชพระราชทาน ย่อมเจียงกั๋นจุอัน อันมีก้ายิ่งหลาย ผู้ข้าขอถวายคืนต้านเจ้าเหนือหัว ว่าตั๋วข้าก็พากหน้ามาไก๋ บ่มีใผใค่ได้ยังเงินคำไตรคำแดง แก้วแหวนมุกดาตังหลาย บ่กึ๊ดถาดต๋ามหา เหตุนี้นาขี้คร้านเตียวต๋าย เยียะหื้อหนัก เจ็บหลังเจ็บแอว บ่กึ๊ดถาดไต่เต้า นาลาต้านเจ้าปารากัดลาเตียวต้องไปสู่ห้องเมืองไก๋ เจ้าหอใจ๋ทราชกุมาร ฟังข้าบ่กืนกำ วางต๋ามปางปอย ด้วยกำอ่อนอ้อยวันใหญ่ แล้วก็หื้อคนตังหลายไปส่งหาสหาย ปฏิวานไปต๋ามต้องเตสุดเขตแดนราชธานี ก็มีอั้นแลนาเต๊อะจะนา อันว่าป้อจายคนห้าหนุ่มเฒ่า มีโพธิสัตว์เจ้าเป๋นประธาน ป๊นสถานต่างเตศแห่งเจ้าแทศขันตราชราชา ทรงวัตถาเสื้อผ้าเป๋นป้อก๊าเตียวไป ค่ำไหนนอนอันแจ้งอันไปปาน เมินนั้นหลายวันไปรอดเมืองทันตะบุรี ไปรอดตาเมืองทัตตะบุราราชบุรี เนาะมุนีสี่คนจาย เลยสี่คนจายเจ้าจะลาหันศาลางามใหญ่ได้ตี้เวียงไก๋เวียงยานานยังอยู่อิดหนาหลาย หันคนตังหลายละมอกเตียวเข้าออกดังใส่น้ำละลาดบ่ขาดบางต๋า หลายภาษาเจื้อเผ่าหลายเข้าจูฮอมกั๋นมาโอด โดยสับนั้นมีก้องตังเสียฮ้องเดือนดาน เจ้าบุญเรืองยศใหญ่ ใค่ฮู้ใค่คิดยา เจียนจาถามแล้วไต่เต้ามาก๋ายเสียงนั้นนาหลาย มีก้องนั้นทั่วปะลา มาคนละลาดเป๋นคนเข้ากาดขายของ เป๋นวันปองม่วนเล่นโตยต๋ามเส้นประเวณี เป๋นวันโจคใหญ่แป๋งเงินไขว่คลางาม ห้ามไปมาขอกล่าวอู้หื้อข้าฟังกั๋นหนอ ผู้ตังถามเขาจี้ป้า วันนี้เป๋นวันโจคใหญ่แป๋งเงินใหญ่คางาม บ่ใจ้คนตังหลายต่างต๋า มาแอ่วก๊าขายของ บ่ใจ้เป๋นวันม่วนเล่นโตยต๋ามเส้นประเวณี เป๋นเจ้าบุรีกับนางราชธิดา จื้อว่าวรกิตติกายอดซอย เลือกกู้ฮวยเตรียมต๋า จึงหื้อคนตังหลายมาพร่ำพร้อมตวยกั๋น สีสุพรรณน้อยหน่อ มาผ่อคนใจ๊นางกะมิงใหม่ นั้นไส้มักใฝ่ใจ๋ได้ บ่เปิงใจ๋สักคน ก้ามาอยู่กองต๋านางได้ตุนสา ป้อกล่าวผู้ปราบเต้า หัวใจ๋ใจ๊ผู้ใดองอาจจบสลาดด้วยปัญญา เอาจ๊างมาหลายหลากนับและหากปอปาน จักมาหื้อข่าวเมียดแล้ว ภายมาไม้ภายเต้าดงไป กั๋นใจ๋ได้จั้งได้ต๋ามมักใฝ่ เป๋นหมายจักเป๋นใส่ ขันติราชลูกอามาตย์เสนา ลูกป่าจาตุ๊กข์ยากไร้เครื่องใจ๋ จักเอาไปเป๋นกู้ข้าง ป้อเจ้าจ๊างจุ่งปาน เจ้าหอจันทร์ต๋นป้อฟังลูกน้อยหน่อ ใค่จ๋ายินได้โดยปัญญานักแก่ บ่จ้างแก้สันดาย จึงได้หื้อเสนาอามาตย์เป่าฮ้องไปทั่วห้องปะลา ใจ๊นาอาจน้อยใหญ่พร้อมไขว่ตี้นั้น นับอ่านป้อหมื่นเต็มกว้างบ้านลานหลวง ใจ๊ปันปวงต่างเตศมาสู่เขตเมืองลาว จึงถามเสี้ยงขาดบ่เว้นว่าคนใดก็บ่มีผอย จักจ้างจ๊างปองปาย ปันตั๋วหมายเมียดไว กั๋นไม้ไผ่ดงไป ยินหลวงหลายจุโป้เหตุบ่ฮู้ปัญญา ปัญญาหลายวันแต่เล่า มีหนุ่มเฒ่าใจ๋ได้ตั้งไก๋และก้อย จักหามได้อาสาไก่ต๋าต่างเตศมาสู่เขตตังวัน เสียงเนืองนั้นเดือดกั๋นสะสาวทั่วตันดาวราชธานี เอวังวัดตวาคนตังหลาย ดังกล่าวนี้ จะถามหน่อแก้วบุญผายแลนา ต้านตังหลายเตียวต้องมาจากห้องเมืองใด เตียวมาเถิงไปนา มาก๊ามาขายสั่งใจ๋หวังไปอ้าง เอาจ๊างจ้างเอานาง อยู่หอขวางยศยายเป๋นเขยเต้าปู่บัน จะลือหน่อปุตตายอดซอย ก็ตอบถ้อยต๋ามมีไขว่าตี้บอกว่าว่าดังต้านเจ้าเหนือหัวหื้อจ้างจาง ปันตั๋วนั้นไส้เฮาบ่อาจจ้างได้ บ่ตั้งสงสัย แม้นเอาจ๊างมาหลายหลายแล เต็มจุแง่เวียงใจ๋ เฮาบ่เกิงใจ๋ แต่ไส้อาจจ้างได้ ดังหมายคนตังหลาย หนุ่มเฒ่าได้ยินเจ้าไขปาน ก็ปากั๋นมวลหมู่เข้าสู่ไปใน บอกขุนเตรียมใจ๋ทหารยศใหญ่ ไขว่คิยามหาเสนา อู้กล่าวตาว สะลาถามหน่อพุทธาหน่อเต้า ต๋ามกำเล่าตึงอ่อนหน่อสัพพัญญู ตี้ไว้ฟังขุนใหญ่ จะต๋ามกล่าวกำงาม บอกเล่ากั๋นต๋าเจ้า หอใจ๋ยินใจ๋ใฝ่อ้าง จักหื้อจ้างจางปอปาน ต๋ามปันฐานนั้นว่าไว้ ข้าจักจะจ้างได้ดีหลีเสนา ดีฟังแล้วใจ๋ป่องแผ้วโตมานาสา จึงหื้อขุนปุตตาหน่อกวางไปจ้างจางต๋ามกำ หน่อขุนตำหนุ่มเนา บอกขุนเก๊าต่างต๋า จุ่งหื้อคนนานาแก่นใจ๋ไปตัดไม้ ใผมาปันสั่งมัดฮอมกั๋น ไหลหลากแปลกมาอากเป๋นใหม่ ตั้งจั้งปงไปน้อยใหญ่ นำมาไหว้ปอปาน จิ่งจักจั่งใด จึงหลีสุดเสียงตี้สงสัย กุนตั้งต๋าผู้เฒ่า ได้ยินเจ้าไขปัน เร็ววันปันพร้อมหน้าต๋ามกำ นอกขุนต๋ามต๋นองอาจกับสีใจ๋ อามาตย์ตั้งต๋าพิจารณาแต่งไว้ดัง เครื่องจา เครื่องจาจ้างใหญ่ บัดเดียวเรียบเดียว บ่จาสานสาก๋วยหลวง ใส่จ๊างผวงปายใหญ่กว้าง กะลาไม้ไผ่ดงดี กั๋นแต่งดาเมียดแล้ว เจ้าต๋นแก้วหน่อโพธิญาณ กะหื้อกวานจ๊าง นำจ๊างเข้าอยู่ในกุนหลวงกว้างเหลียววัน แล้วนำไปห้อยไว้ตี้หัวดุนใหญ่ไปขวา และผ่านไม้ดังต๋ายใส่จ๊างซ้ายไป หื้อมันเสมอกั๋น คนตังหลายหันจุผู้ก้าอันมาแวดอยู่ใหญ่ๆ แล้วก็แต้มหมายแน่มัน อันว่าจ๊างตั๋วใดหนักเบาเต้าตี้กับเฮา ไม้ไผ่อันนำใส่กะลากั๋นแต้มแล้วเป๋นต๋าเม็ดแล้ว แล้วจ้างจ๊างตั๋วใหม่เร็วไวลำดับไป จ๊าใจ๊จ๊างตั๋วใหญ่ปอปานสั่งฮอมกั๋นเม็ดแล้วก็รอดต๋ามลายจ๊างตังหลายมวลมากนับอั้นปอปานสั่งฮอมกั๋นถ้วนหน้านักเต้า ไม้ไผ่ดงดำสักกี่ลำนั้นใจ๋ก็บ่ได้บัดเดียวตี้นี้ มหาเสนาอันแล้วใจ๋ผ่องแผ้วจุ่มจื้น จึงตูนสารก้มกราบบอกตราตาเม เจ้าบุรียศใหญ่จึงฮู้ใคว่ขีญา จึงหื้อคุณต๋าต๋ามแก่นคนเรียกหน่อพุทธา บุญไปสหายมวลหมู่ขึ้นอยู่ในปราสาท จะต๋ามสู่เจ้าตังหลายไปปันเตียวต้องมาจากห้องเมืองใดจักเหี่ยวไปนา หรือว่ามาค้ามาขายสั่งหวังใค่ได้จุ่งกล่าวอู้ต๋ามมีหน่อมุนีหนุ่มนาวบอกเล่าใค่ปัน เฮามาตวยกั๋นตังหาพักนามาขายจากเวียงจายขงเขตมัธุรานคร เตียวจรมาเปื้อมาก๊าปากและต้องบ่ได้มาขายเสื้อและผ้า ผ่อยึกยื้อว่าขงเขตนี้เมืองใหญ่น้อย หญิงจายตังหลายจื้นจ้อยเจยบานไปปัน บ่กั๋นยากตุ๊กข์ลำบากเกืองกา เจ้าปารายศใหญ่ปฏิบัติต๋ามกองเทริป้องก่อสร้างเมืองกว้างเมืองหลาย มีใจ๋เอาอาจละเว้นขาด ทศตามจักยื่นจ๋ำเมียดไว เอาเป๋นไม้ตายสองตาง เตียวปอเร็วขึ้นสู่ตี้ยืนเดิมมาจักกล่าวอู้หื้อยาวไป เจ้าอ่อใจ๋ตี้ราชฟังถ้อยวาดกำจ๋าหน่อพุทธาหนุ่มดาวกึ๊ดเล่าคะนิงน้อย ใจ๋แดนไกลนี้ใจ๋จบเจียงไขว่เหลือหลาย ขออภัยหน่วงหนาวพักนาละนีสมศรีลูกน้อย เอามาเปิ้นกู้หอยเปปานเจ้าอ่อจันทร์ปราสาทจร นาพระราเมืองใหญ่จ๋ำเริญไขว่อย่าไปกัดนิ่งเมียดดาวเต้าต๋นแก้วปราบปราอัจญาปงขาดหื้ออามาตย์เตรียมใจ๋เหลียวไวเป่าฮ้อง ไปทั่วห้องราชธานีเจ้าบุรีไปตายตั้งใหญ่น้อยหญิงจายลี้ป๊นหลายมวลหมู่พร้อมหน้าอยู่เรียบปานตุนสาอภิเษกอธิเรกมงคล ยกต๋นลูกนางจื้อว่าวรกิตติหื้อเป๋นจายากู้หอย หน่อซอยบุญมือต๋ามประเพณีแต่ก่อนบ่หื้อผ่อนอันใดก็มีหั้นแลนาโพธิสัตว์โต อันว่าโพธิสัตว์ต๋นบุญใหญ่อยู่กับนางนาฏไตรวรกิตติกา นางราชธิดาอ่อนน้อยในปราสาทซอยเจียงกานบ่ปอนั้นแต่เล่าก็ลานางหน่อดาวสมศรีกับเจ้าบุรีป้อนางเคียงกายแล้วออกจากป่าสหายภาคนาไปเวียงจาย ค่ำตี้ไหนนอนอ่านแล้วก็ไปผ่านคืนหลายล่วงแล้วไปลอดเมืองแก้วจื้อว่าขันธิยาบุรี ไปลอดเมืองขันธิยาบุรีแล้วแลนาหน่อมุนีต๋นองอาจสี่จายคนเตรียมจายก็เตียวต้องเข้าสู่ห้องเวียงจาย ผ่อตวยไปจะจายต๋ามตี้ไก๋อันคนหนาหนาหนุ่มเต้าเจื้อเผ่าปนเตียวพระผาย ยันเหลียวไวต้องเตียวไปตุนเจ้า เรื่องข่าวอลังก๋าเจียงกานผ่อหน้าบันใสผ่อครัวใบบ่ปุดขาดหน้านั้นอาจหมองสีหน่อมุนีหนุ่มเนากั๋นคนสี่จายไปผ่านเตียวไก๋ไปลอดกาดใหญ่ ไก๋จ้างเหล็กจ้างตองไหลหลากจ้างแก้วหมากหนานำหันจ้างกำบอดน้อย ตั้งเป๋นต้อยใหญ่ๆ พ่องสุมไปสูบเสา พ่องก็ปานเป้างามดี พ่องก็ตี๋เครื่องยอง เสียงก็มีก้องเนืองเนา หน่อขุนธรรมหน่ออาศีอามาตย์เตรียมต๋า เข้าไปตี้ไก๋เล็งผ่อก็มีหั้นแลนา และนาต้านตังหลายเหย จุคนคนตี้ฟังก๋านติดน้ำติดธรรมของอาตมาพระครูวรธรรมนาถ วันนี้ขอหื้อต้านตังหลาย จุคนคน อยู่ดีมีสุข ขอหื้อมีโจคมีลาภ ปราบแป๊ศัตรูกั๋นกู้กู้กู้คน นิติตัง กิริยาสังวรรณนา วิเศษจากห้องเหตุสุภมโมกขา ผูกถ้วน 16 นางไขฟ้าก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ปี้น้องศรัทธาญาติโยมทุกท่าน โดยท่านเจ้าภาพแม่เพ็ญขาวแต้ว พร้อมได้นายอเนก ชัยกวินเน่อ ตี้ได้ฟังน้ำฟังธรรม หมากกะหมาเก้าหาง ผูกถ้วน 16 นางสุภมโมกขะ ญาติโยมตังหลาย น้ำธรรมผูกนี้ เจ้าสุภมโมกขะพร้อมสหายสี่คน รวมแล้วก็เป๋นห้าคนต้านตังหลาย ได้เตียวต้าเตียวตางจากเมืองมัธุรนครนั้น ได้มาโพสต์เถิงตี้เมืองจื้อว่า คันธะรนคร มาเถิงเมืองคันธะรนคร เมืองคันธะ คันธะรนครต้านตังหลาย เมืองคันธะรนคร คันธะนครนี้มีพญาเจ้าเมืองจื้อว่าพญาคันธราช เป๋นพญาเจ้าเมืองต้านตังหลาย มาเถิงตี้เมืองคันธะรนครนั้นแล้ว มีพญาคันธราชเป๋นพญาเจ้าเมือง เตียวมาจากเมืองมัธุรนครมาได้หลายมื้อหลายวัน ได้เป๋น 10 กว่าวันต้านตังหลาย มาพดเมืองนี้ เอ้า ได้หันคนตังหลาย เตียวไปเตียวมาก็อุดมสมบูรณ์ต่างๆ นานา เตียวควักไขว่ไปมา เตียวไปเรื่อยๆ ก็ผ่อแอ่วเมืองนั้น พดไปแจ่งมุมนั้นต้านตังหลาย ก็ได้ยินเสียงตังในเมืองเนี่ย คันธรนครราชาเนี่ย เมืองพญาเจ้าเมืองจื้อว่าพญาคันธราชนี่นะ ตี๋ก๋องดังปึ้ง ปึ้ง ปึ้ง ต้านตังหลาย ตี๋ก๋องฮัง โอ้ ก็สงสัย ก็เลยไปถามคนตังหลายว่า สูเขาไปตี้ไหนบ่าเดี่ยวเนี่ย โอ้ เนี่ย พญาเจ้าเมืองเนี่ย พญาคันธราชนี่เนี่ย เปิ้นหันว่าปราสาทของเปิ้นเนี่ย มันแก่ เออ มันแก่ หันปราสาทเปิ้นหลุ บ่าเดี่ยวตั๋วข้าเนี่ยก็ไปเซาะไม้มาเนี่ย มาก๋องมาฮู้ว่าใผจะแป๋งจะได้นะ บ่าเดี่ยวเนี่ย ใผจะแป๋งก็บ่จ้าง ใผจะเยียะหยังก็บ่นี้ บ่ฮู้ บ่าเดี่ยวก็ละดาไม้เนี่ย ได้ไป 10 กว่าวันแล้วเนี่ย ต้านตังหลาย สี่สหายโดยมีเจ้าสุพรหมนั้นก็อู้จ๋ากั๋น สี่สหายนั้นก็ว่า เฮาน่าจะแป๋งหื้อเปิ้นหื้อกำเนาะ เนี่ยกะ เฮาน่าจะแป๋ง เลยตกลงว่า เออ ถ้าเฮาแป๋งกั๋นหื้อ เฮาเนี่ยจะจ้วย แล้วหมู่ทหารตี้ไปเซาะไม้มาต้านตังหลาย อี่ป้ออี่แม่ต้านตังหลาย เจ้าสุพรหมกับสหายสี่คนนั้นก็ด้วยกั๋นแป๋ง แป๋งมาปราสาทหื้อกับต้านพญาเจ้าเมืองนั้นจ๋นสำเร็จ พญาเจ้าเมืองคันธราชนั้น ในเมืองคันธรนครนั้นได้หันแล้ว โอ้ ดีอกดีใจ๋ ก็ไปถามทหารว่า ใผเนี่ยมาเป๋นช่างหมู่สูเจ้าเขา หมู่ทหารตังหลายก็ได้บอกว่า โอ้ มีจายหนุ่มมาจากเมืองไก๋ เปิ้นมาลงมือแป๋งหื้อหมู่ข้าตังหลาย โอ้ ไปฮ้องมากำ หมู่ทหารก็เลยไปฮ้องสี่สหายฮะ สี่สหายนั้นมาต้านตังหลาย โดยมีเจ้าสุพรหมโมกขะเป๋นหัวหน้าไปฮ้องมา พญาเจ้าเมืองคันธราชนคร คันธราชนี่ พญาเจ้าเมืองราชานี่ ก็เลยปงตกปงปงน้ำรางวัลหื้อ โดยมีสร้อย โอ้ นักต้านตังหลาย เจ้าสุพรหมก็เลยบอกว่า โอ้ ป้อพญา เฮานี่นะ บ่ใจ้ต้องก๋าน เพราะเฮาต้องก๋านมาแอ่วว่า เมืองนี้มันเป๋นเมืองอะหยัง มาผ่อว่าก๋านปกครองบ้านปกครองเมืองน่ะ เปิ้นอุดมสมบูรณ์เพราะอะหยังเนี่ย ตี้เฮามานี่เฮาบ่ใจ้ใค่ได้รางวัลอย่างร้อยอะ เฮาจะไปแอ่วไปทั่วหลายๆ เมืองผ่ออยู่ ต้านตังหลาย เจ้าพญาเจ้าเมืองคันธราชราชานั้น โดยเจ้าเมืองนั้น คันธราชนครนั้นก็เลยว่า อ๋อ เอา อย่างหื้อก็บ่เอา ก็เลยปากั๋นไปใจ๊หมู่เสนาอามาตย์ ใจ๊หมู่เสนาอามาตย์ต้านตังหลาย ใจ๊หมู่เสนาอามาตย์ตังหลายนั้นน่ะ ต้านตังหลายได้ไปส่งเจ้าสุพรหมโมกขะพร้อมสหายตึงสี่ ไปเสี้ยงเมือง เสี้ยงเมืองไปเลย สุดแถบเมืองหั้น แล้วก็ป่อยหื้อเจ้าสุพรหมกับสหายสี่คนน่ะปากั๋นไป ว่าจะไปแสวงบุญอย่างใดบ่ฮู้เขา เขาก็ปลอมตั๋วเป๋นป้อก๊าหมด ต้านตังหลาย ไปพดเมืองปุ้น ไปพดเมืองทันตปุรราชนครปุ้น หันก่อ ไปเถิงพดเมืองปุรนครปุ้นหมด ศรัทธาญาติโยม ลูกสาวของพญาจื้อว่า นี่ว่านางวรกิตติกา มีลูกสาวพญาเจ้าเมืองหมดนะ เมืองนี้นะ ก็หันคนตังหลาย ต้านตังหลาย เตียวควักไขว่ไปมา ก็เลยถามหมู่ทหารว่า เอ๊ะ มันเกิดอะหยังขึ้นในเมืองนี้อะต้าน โอ้ บ่าเดี่ยวนี้เจ้าเมืองทันตปุรนครเนี่ย เปิ้นฮ้องหมู่หนุ่มตังหลายจะเป๋นลูกใผก็ต๋าม หื้อลูกสาวเปิ้นเนี่ยเลือกเอามาเป๋นกู้ เอามาเป๋นผัว หรือว่ามาเป๋นพระสามี เนี่ยกั๋น อู้กั๋นต่างๆ นา โอ้ แล้วเปิ้นมีปัญหาไว้เน่อ เปิ้นบอกว่ามีปัญหาโตยเหมาะ ต้านตังหลาย หมู่คนตังหลายตี้มาฮับ ฮับปัญหานางบ่ได้ นางก็บ่เปิงใจ๋ใผสักคน เลยตั้งปัญหา ว่าใผจ้างจ๊างปันตั๋วได้นี่นะ จะฮับแต่งงานกับคนนั้น แม้นว่าจะเป๋นลูกใผก็ต๋าม จะลูกคนตุ๊กข์คนจ๋นก็ต๋ามเนี่ย นางวรกิตติกานั้นบอกหื้อกับป้อของเปิ้นอย่างอี้ พญาเจ้าเมืองทันตปุรนครนั้นก็เลยบอกว่า เอ้า ตี๋ก๋องฮ้องป่าวไปแหมกำ ว่าใผแก้ปัญหา ใผทำอะหยังปัญหาหมู่นี้ได้ เยียะนี้ได้ อย่างกำนางนี้บอก ตี๋ก๋องฮ้องป่าวไปเหมาะ ต้านตังหลาย ไปพบเจ้าสุพรหมโมกขะกับเปื้อนอยู่ตี้หั้น ก็ถามต่างๆ นานา โอ้ เจ้าสุพรหมว่า เฮาก็พอจะเยียะได้อยู่นะ เฮ้ยกะ เฮาก็พอจะเยียะได้อยู่ ต้านตังหลาย เพราะว่าเจ้าสุพรหมโมกขะสหสหายเนี่ย เปิ้นมีปัญญาเลาะอี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ผลสุดท้ายแกก็เยียะได้แต๊ ศรัทธาญาติโยม แก้ปัญหาจ้างจ๊างปันตั๋วได้แต๊ พญาเจ้าเมืองทันตปุรนครนั้นก็ได้ยกลูกสาวจื้อว่านางวรกิตติกา หื้อเจ้าสุพรหมแต่งงานปกครองบ้านปกครองเมืองอยู่ตี้หั้น เจ้าสุพรหมกับสหายอยู่ในเมืองตี้หั้น ต้านตังหลาย ได้บ่เนินบ่นานก็จะอำลานางวรกิตติกาพร้อมพญาเจ้าเมืองตี้หั้น เปื้อจะไปเมืองอื่นต่อไป อี่ป้ออี่แม่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย เจ้าสุพรหมกับสหายนั้นลาพญาเจ้าเมืองไปแล้ว ต้านตังหลาย เตียวไปได้ 7-8 วัน ต้านตังหลาย ไปเถิงเมืองตี้ ไปพดไปตี้เมืองขันธิยนคร หันก่อ อ้อ เมืองนักเน่อ เมืองนักขนาด ไปพดตี้เมืองขันธิยนคร ผมนะต้าน ไปเถิงตี้หั้น ธรรมเรื่องนี้ก็จบตัดตี้หั้น เจ้าสุพรหมจะได้พบปะหยัง อาตมาภาพนี้บ่ฮู้ตี้จะอู้จะจ๋าบอกหื้อศรัทธาญาติโยม ธรรมเรื่องว่าเจ้าสุพรหมโมกขะก็จบตัดตี้นี่ ผูกหน้าว่ามาเถิงเมืองตี้นี่แล้ว มาเถิงเมืองขันธิยนครนี่แล้ว จะเป๋นจาใดนั้น ก็เจิญศรัทธาญาติโยมฟังแหม ถ้าสถานีเน็ตอาตมาภาพดีก็ฟังเน่อ โดยมีต้านเจ้าภาพนั้นก็คือแม่เพ็ญขาวเตี้ย พร้อมด้วยลูกเต้าจุผู้จุคน ตานธรรมเมื่อเจ๊านี้ ตานไปหื้อกับป้อน้อยปัน แม่เงินจินนาอิ และนายอเด็กชัยกวิน ตานไปหื้อป้อของเปิ้น ป้อสอนชัย ชัยกวินเน่อ ศรัทธาญาติโยม เอาละ ธรรมเรื่องนี้จบตัดนี่ เวลาตี 5:35 นาที วันนี้เป๋นวันพระวันศีล ลุกได้แล้วเน่อ ศรัทธาญาติโยมเนาะ ลุกได้แล้ว ลุกได้แล้วเน่อ ยุพินเหล็กกล้า ป้าติ๋มแสนเปง อ้อ สวัสดีปี๋ใหม่ต้านพระครู อันนี้ก็เป๋นภาษาอังกฤษอ่านบ่ได้ อนุโมทนาสาธุเน่อ ศรัทธาใผจะโทรอู้จ๋าอาตมาภาพช่วงสุดท้าย อาตมาภาพจะใจ๊เวลา 10 นาทีนี่ ใจ๊เวลา 10 นาทีนี่ อู้จ๋ากับศรัทธาญาติโยมแล้วก็เป๋นวันพระวันศีล อาตมาภาพจะไปเปิดเครื่องเสียงอยู่เนาะ เอ้า ใผจะโทรก็โทรเน่อ โอ้ แม่เอ้ย สุทธิวงศ์ แม่เอ้ย สุทธิวงศ์ เอ้า โทรมาแล้วฮะ 087 087 ว่ะ 082 885 7225 ช่วงตี้สอง เดี๋ยวอาตมาภาพเซาะหาปากกาก่อน เซาะหาปากกาก่อน บ่ต้องซ้ำเน่อ ศรัทธาญาติโยมเนาะ ถ้าซ้ำนี่ลำบากเนาะ เซาะหาปากกา ช่วงตี้สอง 740 ท้าย เจริญปอน ครับ ไหว้สาครับ ท่านพระครู ป้อ สวัสดีปี๋ใหม่นะครับ ป้อบุญธรรม ครับผม โป่งหนอง สุขภาพแข็งแรง แข็งแรงนะครับ โอ้ ยินดีนะป้อเน่อ ครับ ติดต๋ามอยู่ตลอดเน่อ บุญรักษาป้อเน่อแม่เน่อ ปี้ขะโต้ย ครับ ไหว้สาครับ เจริญปอน ป้อบุญธรรม โป่งหนอง เวียงป่าเป้า เจริญปอน ไหว้สาท่านพระครูเจ้า สวัสดีปี๋ใหม่เน่อ แม่หยัง แม่ลายเจ้า แม่ลาย แม่ลายเวียงป่าเป้าเนาะ เจ้า สวัสดีปี๋ใหม่ ฟังอยู่เน่อ เจ้นเดียวกั๋นนะแม่ลายเน่อ เจ้า ขอไหว้สาเจ้า เจริญปอน เจริญปอน อันนี้เวียงป่าเป้าแม่แหง เจริญปอน ไหว้สาเจ้าท่านพระครู แม่เพ็ญ ปี๋ใหม่เน่อเจ้า ขอบคุณเน่อ อนุโมทนา แม่ ท่านพระครูเนาะ อนุโมทนาเน่อ ครับ ครับ สุขภาพแข็งแรงเน่อท่านพระครูเน่อ รักษาเน่อ บุญรักษาเน่อ จ้า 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 เจริญปอน เจริญปอน เจ้า อยู่ตี้ไหน เจ้าหัววิน เจียงฝางเน่อเจ้า ขออวยพรหื้อพระคุณเจ้า นักจัดรายการทุกๆ รูปเน่อ ที่มีสุขภาพ และก็ข้าพเจ้าตี้มาเบียดเบียนด้วยเน่อเจ้า ขอบคุณนะแม่เน่อ เจ้า บุญรักษา ไหว้สาเจ้า แจ้งหัวลินเมืองฝาง เมืองฝางกลับมา เจริญปอน เจริญพร นั่น เจริญพรเป๋นของตุ๊เจ้า เจริญพร บาศก อยู่ตี้ไหน อยู่แม่ริม เหมืองแก้ว วังป่องครับ แม่ริม ครับ แม่ริมบ้านนี่ก่อ บ้านวังป่อง วัดวังป้อม ครับ เออ อยู่ตางใดเนี่ย ไปตางสันโป่งนี่แหละ อ๋อ ไปตางสันโป่ง เออ ป้อฟังเมินแล้วกา ฟังเมินแล้วครับ เป๋นจาใด แม่ริม ครับ สวัสดีปี๋ใหม่เน่อ ยินดี บ่ฮู้จักกั๋นเนาะ บ่เกยหันหน้ากั๋นสักเตื้อเนาะ ครับ ครับ ฟัง จะไปแอ่วหาสักเตื้อก่อน หั้น จะไปแอ่วสักเตื้อเอ๊ะ อันสันโป่ง อันบ้านนี่ก็ตะปุ้นก็มาแอ่วเนี่ย ตะปุ้นน่ะ ป้ออ้ายเขาบ่ฮู้จักกั๋นวะ บ่ฮู้จักครับ อ๋อ ยินดีเน่อ อาตมาอยู่ตี้ไหน วัดหยัง อ๋อ จะมาแอ่ว อ๋อ วัดหนองเหียงเนี่ยครับ โอ้ เก่งมากเนี่ย อายุเต้าใด 73 ครับ อนุโมทนาสาธุเน่อ ครับ เจริญปอน ป้อเปิ้นอายุ 73 อยู่วังป้อมแม่ริม ว่าจะมาแอ่ว เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู สวัสดีปี๋ใหม่ตวยนะเจ้า แม่หยัง แม่ปานีฝางเจ้า อ๋อ ปานีฝาง เออ อัน ขอหื้ออันท่านพระครูทุกต๋นทุกองค์ ขอหื้อมีความสุขความสบาย โรคภัยไข้เจ็บจะปิได้มาใก้มาสาย ขอหื้อเป๋นอันแสงสว่างนำตางของญาติธรรมไปทุกผู้ทุกคนนะเจ้า เจริญปอนเน่อแม่ปานีเน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่หยัง แม่บ้านโป่งหนอง เวียงป่าเป้านะเจ้า แม่หยัง แม่นิด บ้านโป่งหนอง เวียงป่าเป้า แม่นิด เจ้า แม่นิด แม่นิด โป่งหนอง เจ้า ว่าจะใดแม่นิดวันนี้ อ๋อ ก็เข้าใจ๋ดีเจ้า มันก็ม่วนดีเนาะ ม่วนดี แล้ว เจ้า สวัสดีปี๋ใหม่เจ้า เจ้นเดียวกั๋นนะแม่นิดเน่อ สุขภาพแข็งแรงตลอดปี๋ 65 นะเจ้า ขอบคุณนะแม่นิดเน่อ เจ้า เจริญปอน เจริญปอน แม่นิดโป่งหนอง โอ้ หลายตี้ อ่ะ เจริญปอน บ่ได้บอกเบอร์หื้อ ครับ ว่ามา ครับ อยู่ตี้ไหน หัวลินสันขี้เหล็ก แม่เป้าครับ หัวลิน หัวลินสันขี้เหล็กนะป้อเนาะ หัวลิน ป้อวินเนาะ ครับ ป้อวิน ป้อวิน ครับ สันขี้เหล็กนะป้อเนาะ ปี๋ใหม่ ครับ สวัสดีปี๋ใหม่นะครูเน่อ โอ้ ยินดีเน่อ ปี้น้องสันขี้เหล็ก อนุโมทนาเน่อ ป้อวิน ป้อวิน ครับ ครับ เจริญปอน เวียงป่าเป้า เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน แม่ทองกั๋นเนี่ย เจ้า โอ้ แม่ทอง หวัดดีปี๋ใหม่ หวัดดีปี๋ใหม่ท่านพระครูเน่อ โอ้ ยินดีนะแม่ทอง แม่ทองติดต๋ามต้า ลุก เจ้า ลุกกี่โมง ของท่านพระครูไล่โรคโควิดต่างๆ นะเจ้า ขอบคุณเน่อแม่ทอง แม่ทองลุกกี่โมง ลุกก่อน 5 โมงอะเจ้า อ๋อ ยินดีเน่อ ขอหื้อท่านพระครูอยู่ดีมีสุขเน่อ ขอบคุณเน่อ จ้า เจริญปอน เจริญปอน โอ้ ศรัทธาเริ่มมาวัดอะ เจริญปอน สวัสดีปี๋ใหม่เจ้า ไหว้สาเจ้า แม่ ท่านพระครู แม่หยัง แม่ประนอมปันใจเจ้า แม่งอนขี้เหล็กเจ้า บ้านสวนเจ้า โอ้ แม่ประนอมปันใจ เจ้า ปันใจ ขี้เหล็กเนาะ ขออวยพร เจ้า แม่งอนขี้เหล็กเจ้า ขออวยพรปี๋ใหม่หื้อ อะเลย ท่านพระครูและท่านพระครูทุกทุกท่านตี้ขึ้นสีขาว มีสุขภาพร่างกายแข็งแรง ให้มีบารมียิ่งยิ่งขึ้น อยู่กับขึ้นสีขาวตลอดไปตลอดกาลนะเจ้า ขอบคุณเนอะ แม่ประนอม เจ้า บุญรักษา แม่ประนอม ปุ้น แม่งอนขี้เหล็ก เจริญปอน เจ้า ไหว้สาเจ้า แม่หยัง เจ้า แม่น้อยเด้อเจ้า ตะกี้อันท่านพระครูปอนสัพพีติโย อีแม่นก่อเจ้า เออ ใผยังได้ปอนจะก้า เอามา มา เจ้า ยายปอนเปเนาะ เสียเวลาหน่อย นาทีตายแม่นเด้อเจ้า สัพพีติโยวิวัชชันตุ ความจัญไรทั้งปวงจงบำราศไป สัพพะโรโควินัสสันตุ โรคทั้งปวงของท่านจงหาย มาเตภวัตวันตรายโย อันตรายอย่ามีแก่ท่าน สุขีทีฆายุโกภวะ และท่านจงเป็นผู้มีความสุข มีอายุยืน อภิวาทนาสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง ธรรมสี่ประการคืออายุ วรรณะ สุขะ พละ ย่อมเจริญแก่บุคคลผู้มีปกติไหว้กราบ มีปกติอ่อนน้อมต่อผู้ใหญ่เป็นนิจเจ้า ไหว้สาเจ้า แม่น้อยกัดนัดนะเจ้า เจริญปอน แม่น้อยเปิ้นปอนแป๋หั้น เจริญปอน แม่น้อยกัดนัด เจริญปอน ไหว้สาเจ้า พระครูเจ้า หั้น แม่หลวงกา ใจ้วะ เจ้า ต๋ามเจ้า เวียงป่าเป้าเจ้า เออ แม่คำมูลเจ้า แม่คำมูล เสียงเหมือนกั๋น แม่คำมูล เวียงป่าเป้า ห้างต่ำเนาะ เจ้า โยมแม่ฟังท่านพระครูอยู่เน่อ อ๋อ ขอหื้อ คำมูล ขอหื้อมีความสุข มีสุขภาพแข็งแรงเน่อเจ้า โอ้ ปอนนี้ย้อนไปหาแม่คำมูลเน่อ เจ้า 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 ไหว้สาเน่อเจ้า เจริญปอน อ้าว สองสายสุดท้าย เจริญปอน เจริญปอน ไหว้สาเจ้าท่านพระครู แม่หยัง แม่อยู่บ้านบวก แม่หลง เออ แม่หลง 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 อำเภอ แม่หลงลี้ เจ้า ลี้ เออ แม่หลงลี้ เจ้า ฟังแต่เจ๊าเจ้า เออ ฟังแต่เจ๊าแล้วเนาะ แม่หลง เจ้า แม่หลงลี้เน่อ บ้านบวก เจ้า บุญรักษาเน่อ เจ้า สวัสดีปี๋ใหม่ ท่าน อ้าว ใผปอนปอน อ้าว เจริญปอน สุดท้ายแล้ว อ้าว เจ้า ข้าพเจ้าเจ้า แม่หยัง แม่สมภัทรเจ้า อยู่แม่ย้อย อำเภอศรีสาเจ้า แม่สมภัทร เอา แม่สมภัทร ปันปอน ปันปอน ปันปอนได้ก่อ แม่ย้อย ท่านพระครูอยู่ดีมีสุข ปราศจากโรคภัยไข้เจ็บทุกสิ่งทุกอย่างเจ้า สุขภาพแข็งแรงนะเจ้า บุญรักษาแม่เน่อ แม่ย้อย เจ้า เอ้า กำลังใจให้เจ้า สายสุดท้ายแต๊ๆ เน่อ กำนี้นะ เจริญปอน เจ้า เจ้า ท่านพระครู แม่หลวงแม่ก่อ แม่ละเจ้า ไหน กิ๊ดตักผิดไปแล้ว หันได้ยินก่อ เจ้า เออ แม่หลวงสายฝน สวัสดีปี๋ใหม่เจ้า ยินดีแม่หลวงเน่อ สุดท้ายเนี่ย ขอสุขภาพแข็งแรงนะเจ้า สุดท้ายตอนนี้ปอดีนะแม่เนาะ เจ้า ขอบคุณแม่ เจริญปอน เจริญปอน ใช่จ้าเจ้า ท่านพระครู แม่หยัง หยังอ่ะ แม่จันฟองนะจ๊ะ โอ้ แม่จันฟอง อ่ะ สุดท้ายแม่จันฟอง อ่ะ มันฟองนี่แหละ อ่ะ เจ้า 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 สามประการ พระก็รักษาท่านพระครูเน่อ ขอบคุณ อนุโมทนาสาธุ นี่ปี๋ใหม่ เจริญพรนะแม่เน่อ เจ้า เจ้า เจริญปอน เอ้า ปอนไอ้เน่อ ศรัทธาญาติโยม ศรัทธาเข้าวัดอดๆ ละฮะ เป๋นวันศีลนะ ศรัทธาญาติโยมเนาะ อาตมาภาพขอปิดโทรศัพท์ก่อนเน่อเนาะ เหลือเวลาแหม 5 นาทีเนี่ย ศรัทธาญาติโยมเนาะ อาตมาภาพขอบคุณโยมชวนพิษนะ โยมเครือวรรณ ทะสุใจ ตี้โทร ตี้อันผ่อเข้ามาเน่อ อนุโมทนากับโยมตี้ป้อบุญธรรม โป่งหนอง แม่ไลเวียงป่าเป้า แม่เพนขาวเตี้ย แจ้งหัวริน อำเภอฝาง แม่ริม บ้านวังป้อม ป้อจาย แม่ปานีฝาง แม่นิดโป่งหนอง แม่นิดโป่งหนอง ป้อวิน ป้อวินเน่อ สันขี้เหล็ก เวียงป่าเป้า แม่ทองลี้ แม่ประนอมสุใจ แม่งอนขี้เหล็ก แม่น้อยกัดนัดปั่นปอน แม่ขมูล เวียงป่าเป้า แห้งตาม แม่หลง บ้านบวบลี้ แม่สมภัทร แม่ย้อยเน่อ แม่ย้อย อำเภอสันทราย และก็มีแม่หลวงสายฝน และแม่จันฟอง ลำปาง ตี้โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋อาตมาภาพ ท้ายตี้สุดนี้อาตมาภาพขออนุโมทนากับศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมเฮาทุกท่าน หื้ออยู่ดีมีสุขในปี๋ พ.ศ. 2565 กู้คู่กู้คนเน่อ ตี้ฟังอาตมาภาพ อาตมาภาพขออนุโมทนาขอบคุณศรัทธาญาติโยมทุกท่านทุกคน อาตมาภาพมีก๋านมีงานศรัทธาญาติโยมก็มาเตื่อมมาแท่ง ก็ขอหื้อเป๋นบุญเป๋นกุศลทุกท่านทุกคนโตย กึ๊ดและปรารถนาสิ่งใดก็ขอหื้อศรัทธาญาติโยมต้านผู้ฟังของอาตมาภาพนั้น หื้อมีแต่ความสุขและความเจริญ อยากได้อะหยังก็หื้อได้สิ่งนั้นเน่อ ก็ด้วยอำนาจแห่งบุญกุศลคุณของพระพุทธเจ้า คุณของพระธรรมเจ้า คุณของพระสังฆเจ้า คุณป้อคุณแม่ คุณครูอาจ๋ารย์จุ่งมาคุ้มครองฮักษาศรัทธาญาติโยม หื้ออยู่ดีมีสุขตลอดปี๋ พ.ศ. 2565 วันตี้ 6 นี้ศรัทธาญาติโยม ปี้น้องป่าคอยเหนือป่าคอยใต้ ถ้าเกยฮู้จักอาตมาภาพก็ไปปะตี้อาตมาภาพตี้บ้านป้อพิสิทธิ์ บ้านป่าคอยเหนือเน่อ ศรัทธาญาติโยมตี้หลังอนามัยหั้น เปิ้นจะมานิมนต์อาตมาภาพ อาตมาภาพจะได้พบปะศรัทธาญาติโยมตี้หั้น เปิ้นก็บ่ใจ้ฮู้จักอาตมาภาพนะ แต่เปิ้นมาเถิงตี้วัดศรัทธาญาติโยม เปิ้นฟังอาตมาภาพ หันอาตมาภาพตี้บ้านโยมสมัยเนี่ย ตี้อาตมาภาพไปพิสมัยตี้ประเทศธรรม เออ ตี้ประเทศธรรม ตี้ไปทอดกฐิน ทอดผ้าป่าปี๋ตี้แล้ว ศรัทธาญาติโยม แล้วเปิ้นได้มานิมนต์อาตมาภาพไปขึ้นบ้านใหม่เน่อ ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม ขอหื้อศรัทธาญาติโยมมีแต่ความสุขความเจริญ ตั้งอกตั้งใจ๋ฮับปอนเน่อ ตั้งอกตั้งใจ๋ฮับปอน ณ บัดนี้เน่อ เอวัง โหนตุ ดีละ อัจจะ ในวันนี้ก็หากเป๋นวันดี ทิฏฐิอันวิเศษ เหตุนั้นก็หมายมีศรัทธาญาติ หมายมีศรัทธาต้านผู้ฟังคลื่นสีขาว ฟังอาตมาภาพในรายการวันติ๊ดในวันนี้ ต่างคนก็ได้โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋ ต่างคนก็ได้โทรมาตางสายโทรศัพท์ก็ดี ฟังตางเฟซตางไลน์ก็ดี ก็ขอหื้อศรัทธาญาติโยมมีแต่ความสุขความเจริญกั๋นกู้คู่กู้คน โดยอำนาจแห่งบุญกุศลตี้อาตมาภาพได้กระทำมา ได้บำเพ็ญมาก็ดี จุ่งไปก๊ำจูอุดหนุนศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกทุกท่านทุกคน จุ่งอยู่ดีมีสุข มีความเจริญยิ่งๆ ขึ้นไป สมดังคาถาบาลีขององค์สรีพระสัมมาสัมพุทธเจ้าตรัสเตสนาว่า จยสิทธิ ธนัง ลาภัง โสตถิ ภคยัง สุขัง พลัง โน จะ โภคัง วุฑฒี จะ ยสวา สตวัสสัญจะ ชีวสิทธิ ภวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง